মুসলমানর জামাত অল, বুরহারে আরো ডাক মারিয়েরে সিয়ন গরি ফেলা ভাই। ও আল্লাহ, ন বুঝি, আঁত্তুন বুঝনত ন আইয়ে, মাইয়াফুয়াইনরে এনগরি কিয়ল্লান সিয়ন গরি ফেলাইয়েরে অনর গা আগাগুরা দেহা যাবান গরদ্দে। মাইয়াফুয়াইন উন বেক্কুনর জামাই আছে নে হঅ চাই? জামাই আছে নে? তো জামাই থাকিয়েরে চাই কা থাকি ফাইজ্জে? চাই কা থাকি ফাইজ্জে? জালমরিচ খাই ন বিয়া দিরি। মাইয়ে জালমরিচ খাই ন বিয়া দে। এতল্লা চাই থাকি ফারে দিরি। মাইয়াফুয়াইন কেন বাজারত যাইবো বলে? মাইয়াফুয়াইন কেন বাজারত যাইবো? মার্কেটিং গরিবল্লা নি যাইতো বলে। ফুঁয়াতি যাইবো, হদ্দে জামাইয়ে ফুঁয়াতি যা, বউ ফুঁয়াতি নি যা। হদ্দে যারগিনতে চাইলে অদ্দে রি, ও, যারগিনতে চাইলে অদ্দে ন। যারগিনতে চাইলে অদ্দে। তুঁই হন্দিলা জামাই, তুঁই আনি যদি ইনর মাঝে রাজি ন অদ্দে, তুঁই হন্দিলা জামাই? হন্দিলা জামাই হইদ্দি? আল্লাহ আঁরা বেক্কুনরে সহি তরিকায় চলি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। توحید کی امانت سینوں میں ہے ہمارے، آساں نہیں مٹانا نام و نشاں ہمارا، لا الہ الا اللہ۔ বেক্কুনে মহব্বতর সাথে জিকির গরি। لا الہ। আরো বড় আওয়াজে, لا الہ الا اللہ، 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 محمد رسول اللہ، صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. মুআজ্জাজ হাজিরিন, কাবিল এহতারাম হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আল্লাহ পাক পরওয়ারদিগারে আলমর লাখো কোটি শুকর যে আল্লাহ পাক পরওয়ারদিগারে আলমে আঁরা ফত্যেক জনরে কিছু কুরআন আর হাদিসর হতা হইবল্লা আর ফুনিবল্লাই যে তৌফিক দিয়ে, ইয়ানত্তাই আঁরা ফত্যেক জনে একবার বড় আওয়াজে কলিমাতুশ শুকুর আদায় গরি, আলহামদুলিল্লাহ। আরো বউত বড় অওয়া ফরিবো আওয়াজ, বড় গরি হই আলহামদুলিল্লাহ। হাজার হাজার দুরুদ আর সালাম তাজদারে মদিনা, জিগর গোশায়ে আমিনা, সাইয়্যিদুল আম্বিয়া, ইমামুল আম্বিয়া, খাতামুল আম্বিয়া, আশরাফুল আম্বিয়া, আফদালুল আম্বিয়া, শফিউল মুজনিবিন, সাকিয়ে কাউসার, শফিয়ে মাহশর, দু জাহাঁ কা সরদার, আকায়ে নামদার, মদিনা কা তাজদার, হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপর। কুরআন হাদিসর মজলিসর মাঝে আইলে লাভ নে নাকি গুনা রে ভাই? লাভ নে নাকি গুনা রে? লাভ দে তাল্লা তো অনরা আইস্যন, আঁরা আইস্যি। গুনা রে তো বুলি হনো কি আইতো না। হুজুরে এহন হইয়া, আল্লাহর হাছে কিয়ামতর মাঠত কিচ্ছু দেহাই ন ফাইল্লেও, আজিয়ার মাহফিলর মাঝে এখলাসর সাথে দ্বীনি লাভ অইবো দে এ নিয়তে আইস্যি দে ইয়ান্নান আল্লাহর হাছে দেহাইবাল্লাই হন হন ভাই তৈয়ার আছে ইনশাআল্লাহ? আল্লাহ আঁরা বেক্কুনরে কবুল গরি লউক, আমিন হন। ইয়ান লাভ দে, এখলাসর সাথে আ ফরের দে। এখলাসর নিয়তে ফুনিলে আল্লাহ হইতে ফারে ইয়ানর উসিলা বানাই কিয়ামতর মাঠত জন্নত দিত ফারে না নাকি ন ফারে ভাই? কুরআনর লই মিলিলে, হাদিসর লই মিলিলে বেশি লাভ। আলেম উলামার মজলিসর মাঝে বইলে বেশি লাভ। রাস্তা বইড়া আঁডা উঁডা গরেদ্দে, মোবাইল চাদ্দে, যে সমস্ত ভাইয়াইন অল আছে, কেছুয়ে ছক্কা খেলার, কেছুয়ে ক্যারাম বোর্ড খেলার, আর কেছুয়ে মোবাইল চার। এ সমস্ত হাজ গরেদ্দে বেক্কিন হার নেয়ামত লই গরেদ্দে ভাই? ডঁর গরি কেন মাতিলান, হার নেয়ামত? আল্লাহ আঁরারে সম্মানী বানাইয়ে নে নাকি অসম্মানী বানাইয়ে? এক্কা এক্কা সম্মানী নাকি বেশি সম্মানী? সার্টিফিকেট দিয়েরে হদ্দে আল্লাহ, আঁই তোঁয়ারারে সম্মানী বানাইয়ি। হডে হইয়ে? কুরআনত হইয়ে। আল্লাহ কুরআনে পাকর মাঝে ফরমার, "ولقد كرمنا بني آدم"। আল্লাহ ফরমার দে, আঁই বনি আদমরে মুকাররম বানাইয়ি, সম্মানী বানাইয়ি। সম্মানী বানাইয়ি হদ্দে হনে? তা আল্লাহ সম্মানী বানাইয়ি দে অইলে হনিক্কা অসম্মানী গরিবার আছে? আল্লাহ বানাই মোকাররম, নাম দিয়ে বনি আদম। বনি আদম নাম ইয়ান হনে দিয়ে? আল্লাহ দিয়ে দে। আঁই বনি আদমরে সম্মানী বানাইয়ি ইয়ান হইল দে। শেরত ইয়ান হদ্দে। আল্লাহ বানাই মোকাররম, নাম দিয়ে বনি আদম। নাফরমানি কেনে গরির, নাফরমানি কেনে গরির, ন আয়ের কা শরম। আল্লাহ বানাই মোকাররম, নাম দিয়ে বনি আদম। আল্লাহ বানাই মোকাররম, নাম দিয়ে বনি আদম। আল্লাহর হাছে শুকরিয়া হাজারো হাজার। যে আল্লায়ে আনি দিল মজলিসর দরবার। মজলিসত হনে আনি দিয়ে? হনে আইন্যে? আল্লাহর হুকুম ছাড়া এক ফোঁটা ঢুলও ন লরে দে ইয়ান বেক্কুনত্তু বিশ্বাস আছে না নাকি নাই? ঘরত্তু অটোমেটিক মজলিসত আই যাইতে মনে হয় দে, আইন্যে দে হনে? আল্লাহর হাছে শুকরিয়া হাজারো হাজার। যে আল্লায়ে আনি দিল মজলিসর দরবার। আল্লাহ পাকর ইয়াদ রাইক্কুম, আল্লাহ পাকর জিকির গইজ্জুম, ও মুসলমান হর হর দম। আল্লাহ বানাই মোকাররম, নাম দিয়ে বনি আদম। আল্লাহ বানাই মোকাররম, নাম দিয়ে বনি আদম। নাফরমানি কেনে গরির, ন আয়ের কা শরম। আল্লাহ বানাই মোকাররম, নাম দিয়ে বনি আদম। আল্লাহ বানাই মোকাররম, নাম দিয়ে বনি আদম। আল্লাহ আঁরা বেক্কুনরে নিজর কিমত বুঝি কদর গরি ফারিবাল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। কুরআন শরীফর লই বাজিরে দামি হনে বানাইবো? ন মাতে, হনে বানাইবো? কুরআন ইবা ফাহাড়রে দিতো চাইল, দরিয়ারে দিতো চাইল। কুরআন ইবা হনো কিয়া কবুল ন গরে। কুরআন ইবা কবুল গইজ্জে দে হনে? আল্লায়ে। আল্লাহ তো দইন্যা না, কবুল গইজ্জে দে হনে? ইনসানে। কবুল গইজ্জে দে হনে? ইনসানে। শের উগ্গোত হইয়ে দে ন হুনো। শের উগ্গোর মাঝে হইয়ে ফাল্লা। কেন হইয়ে? ইবা কেন কুরআন নইবো ফুরান, আসমান জমিন ন গছিল, হাঁদি হাঁদি জোয়াব দিল। শেষর হালে লইল মুসলমান, সেহতল্লা বাড়ি গিয়ে মুসলমানর দাম, ভাইয়াইন মুসলমানর দাম। আঁরার দাম বাইজ্জে দে কিয়ল্লা? কুরআন লই বাইজ্জে দে। কিয়ল্লা বাইজ্জে দে? কুরআন লই বাইজ্জে দে। কুরআন কবুল গইজ্জে আঁরা, ধর্ম ইবা মজিদ চলি, ইবারে আইন বুক বানাইয়েরে চলি, আল্লার হাছে দাম হনে বাড়াইয়ে? আল্লাহ বাড়াইয়ে। ইয়ানর মাধ্যমে বাইজ্জে দে। এ কুরআন না ফাহাড়রে দিতো চাইল, ফাহাড়েও হাঁদি হাঁদি জোয়াব দিল, ভাইয়াইন জোয়াব দিল। ফাহাড়রে দিতো চাইয়ে, ফাহাড়ে কি গইজ্জে? ফারবো না আমি। আঁই ন ফাইজ্জুম হই জোয়াব হারে দিয়ে দে ভাই? আল্লারে দিয়ে দে। এ কুরআন না ফাহাড়রে দিতো চাইল, ফাহাড়েও হাঁদি হাঁদি জোয়াব দিল, ভাইয়াইন জোয়াব দিল। এ কুরআন না আসমানরে দিতো চাইল, আসমান জমিন হাঁদি হাঁদি জোয়াব দিল, ভাইয়াইন জোয়াব দিল। শেষর হালে মুসলমান ঢুকাই দিল গই হান। সেহতল্লা বাড়ি গিয়ে ইনসান অলর দাম, সেহতল্লা বাড়ি গিয়ে মুসলমানর দাম, ভাইয়াইন মুসলমানর দাম। ইবা কেন কুরআন নইবো ফুরান। হদ্দে হুজুর, কুরআন শরীফ তো ফুরান অই যাগই। কুরআন শরীফ ফুরান অদ্দে না, বস্তা ভরি ফেলেদ্দে বেক্কুন। এন্দিলা ফুরান ন, মানি ফুরান অইবো না? নাকি যেত ফরে এত গম লাগে? ন মাতো বা। কুরআন শরীফ ফইল্লে গম ন লাগে? গম লাগে নে? রমজানর মাঝে ফরা দিয়ে কেন ফরন তো? রমজানর তারাবি ফরালে বেক্কুন দঙ্গ অই দে কিয়ল্লা? হ্যাঁ? হদ্দে হুজুর এনগরি ফরা দে তলা ন ফরি দি। কেনগরি ফরা? আল্লাহু আকবার। আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা দ্দাল্লিন, আমিন। এনগরি ফরা দে তলা ন ফরি দি। এনগরি ন ফরাইয়া জমানা সাইস্তা অই গিয়ে। জমানা কি অই গিয়ে? ইনি ইন তিনি আর ন চলে। উরুত গরি ফরে দে ইবা এলা ন চলে। ইয়া হন্নাই আস্তে আস্তে ধীরে ধীরে ফরে দে, ইবারে তোয়াইয়েরে আনে দে। ঠিক না? ইয়া বেতাইল্লাগুন ন আনে তো। যিবা সুন্দর গরি ফরে, আস্তে আস্তে ফরে, বুঝা যায় এমন ফরে, ইবারে আনে দে। আল্লাহু আকবার। الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. রাইতভর ফরিলে অশান্তি লাইবো না? ন মাতে। উরুরাই ফরে দে ইবা ফইল্লে কিয়ল্লা, ইন হদে ঘর গলাইয়েরে কি বাইজ্জে ইবান। হ্যাঁ, হই দেই বই। এতল্লা কুরআনর আওয়াজ হদ্দে ইবা, কুরআনর যে মফহুম আছে, কুরআনর মানি যিয়ান আছে, আওয়াজ যিবা আছে, ইবা হনোদিন ফুরান অইবো না? ইয়ান হদ্দে। ইবা কেন কুরআন নইবো ফুরান, আসমান জমিন ন গছিল, হাঁদি হাঁদি জোয়াব দিল। শেষর হালে লইল মুসলমান, সেহতল্লা বাড়ি গিয়ে মুসলমানর দাম, ভাইয়াইন মুসলমানর দাম। এতল্লা কুরআনর লই যিবা বাজিবো, ইবার দাম বাড়িবো। গমর লই বাজিলে মানুষ গম অয়, খারাপর লই মিলিলে খারাপ অয়। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. ভালার লই মিলিবা, ভালা অইবা। খারাপর লই মিলিবা, খারাপ অইবা। یار بد بدتر بود از مار بد، حق ذات پاک الله الصمد. یار بد آرد ترا سوی جحیم، یار نیکو گیری تا یابی نعیم۔ হতাল্লা বুলিয়রে ভালা দুস্ত অবলম্বন গরিবান, ভালা বনিবান। আল্লামা শেখ সাদি রহমতুল্লাহি আলাই এক্কান ঘটনা লেকের দে, ভালার লই মিলিলে ভালা অয় দে। এন্দিল্লা এক্কান ঘটনা লেকের শেখ সাদি রহমতুল্লাহি আলাই। گل خوشبوی در حمام روزی، رسید از دست محبوب به دستم۔ আল্লামা শেখ সাদি রহমতুল্লাহি আলাইহি এক্কান সুন্দর ঘটনা লেকের দে, ভালার লই মিলিলে ভালা বনিবা, হারাফর লই মিললে দইলে হারাফ বনিবা দে উগ্গা এক্সাম্পল দের দে। শেখ সাদি রহমতুল্লাহি আলাই গুলিস্তান অইয়েরে উগ্গা কিতাব আছে। এই কিতাবর মাঝে লেকের দে, একদিন না বলে শেখ সাদি রহমতুল্লাহি আলাই বিভিন্ন জাগার মাঝে সফর গরিতো। বিভিন্ন দেশর মাঝে দ্বীনর দাওয়াত লইয়েরে সফরর মাঝে নেলিতো। হঠাৎ গরি বলে একদিন এক্কান দেশর মাঝে গিয়ে দে সমত হঠাৎ গরি বলে অনর ফস্রাব গরিবল্লা, ফেশাব গরিবল্লা হাজত আইলো। ফেশাব গরিবল্লা বুলিয়রে এক্কান গোসলখানার মাঝে গলিলো। গোসলখানাত গলিয়রে ফেশাব গরেদ্দে সমর মাঝে গোসলখানাত্তুন বলে গোলাপ ফুলর খুশবু ফা যার। গোসলখানা হদ্দে ইয়ানত কি খুশবু ফা যা নাকি গন্ধ উডে হঅ চাই? খুশবু না গন্ধ? গোসলখানা হদ্দে ইয়ানর মাঝে স্বাভাবিক গন্ধ উডে ভাই। শেখ সাদি রহমতুল্লাহি আলাইহি ফরমাদ্দে, গোলাপ ফুলর খুশবু ফা যার। শেখ সাদি রহমতুল্লাহি আলাইহি মনে মনে হদ্দে বলে, এডে কেল্লা গোলাপ ফুলর খুশবু ফা যার? এডে এক্কা ফুঁসার, ওডে এক্কা ফুঁসার, হনো ধরনর গোলাপ ফুল দেহা ন যার। শেখ সাদি রহমতুল্লাহি আলাইহি বলে তুনর মাঝে নিজাম মারি বাফেদ্দে সমর মাঝে বলে উগ্গা মেডির ডালাত্তুন আওয়াজ বাইর অর। আল্লাহ মেডির ডালারে মাতাই ফারে নে? আল্লাহত্তুন পাওয়ার আছে নে? আল্লাহ ফারে, হাতরে মাতাই ফারে নাকি ন ফারে? হাতরে মাতাইবো দে হনে? اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। আল্লাহ হাতত্তুন মাত ফুডাই ফারে, আল্লাহ ঠেঙত্তুন মাত ফুডাই ফারে। মেডির ডালাত্তুন বলে আওয়াজ বাইর গরিলো। মেডির ডালায় ডাক মারি হদ্দে, ও শেখ সাদি, এডে গোলাপ ফুল তোয়াইলে তোয়াই ন ফাইবা, আঁই মেডির ডালাত্তুন গোলাপ ফুলর খুশবু ফা যাদ্দে। এন যেত্তর মাঝে হইলো, শেখ সাদি রহমতুল্লাহি আলাইহি আরো বেশি তাজ্জুব অই গিয়ে গই। এতক্ষণত কুদরতি ভাবে আওয়াজ দেদ্দে হদে, ও শেখ সাদি, টেনশন ন গইজ্জো, টেনশন ন গইজ্জো। আঁই মেডির ডালা এক সমর মাঝে এক্কান গোলাপ ফুলর বাগানর মাঝে আইছ্ছিলাম। গোলাপ ফুলর বাগানর মাঝে আইছ্ছিলাম দে সমত গোলাপ ফুল অক্কল ফুডি ফুডি মজি মজিয়রে আঁই মেডির উঅরে ফরিতো। গিরস্সয়ে হদে গোলাপ ফুলর বাগানর তলাত্তুন হদে ফেরুয়া ভরি মেডিগিন আনিয়রে গোসলখানার মাঝে দিলো। গোলাপ ফুল আঁর গার উঅরে ফরি ফরি আইছ্ছিল দে আজিয়া বউত মাস ফইজ্জন্ত অই যার গই দে। আঁই মেডির ডালাত্তুন আইজো ফইজ্জন্ত গোলাপ ফুলর খুশবু ফা যার। মুসলমানর জামাত অল, মেডির ডালা যদি গোলাপ ফুলর লই মিলনর বাদে বউত দিন ফইজ্জন্ত গোলাপ ফুলর খুশবু ফা যাদ্দে অইলে, আঁই অনে যদি কুরআনর লই মিলিদ্দে অইলে, হাদিসর লই মিলিদ্দে অইলে, আঁই অনে যদি অনর আলেম উলামার লই মিলিদ্দে অইলে, কিয়ামতর মাঢর মাঝে আঁরা যেত্তর মাঝে মারা যাইয়ুম, মারা যনর বাদে কবরর মাঝে যেত্তর মাঝে আঁরারে দিয়রে আই যাইবো গই। অ ভাইয়াইন, যেতারাত্তুন বাপ মারা গিয়ে অনরা হই ফারন, যেতারা কবরর মাঝে মুর্দা রাখি আইস্যন বেক্কুনত্তুন জানা আছে, মানুষ হদ্দে ইবা মারা গিয়ে দে অইলে কবরর মাঝে এরিয়া যাগই দে, মেডি চাপাই দিয়া যাগই দে। মানুষ ইবাত্তুন বারে অসহায় আর হনকিয়া আছে নে হঅ চাই? নেড়াই দিয়ো দে উগ্গা ফানি ন দঅ, নেড়াই দিয়ো দে হনো মশুরির ব্যবস্থা নাই, এডে ফিয়ারায় হরিলে হনো ব্যবস্থা নাই। আল্লাহ বাঁচাইলে বাঁচন। তুঁই যদি দুনিয়ার মাঝে কুরআনর লই মিল্লো দে অইলে, হাদিসর লই মিল্লো দে অইলে, আল্লাহ কবরর মাঝে কুরআনর মাধ্যমে তোঁয়ারে ফাহারা দিয়া পাইবো। এই চাইপ্পা কুরআনর লই মিলিলে লাভ নে নাকি গুনা রে অ ভাই? এ হতাল্লা বুলি দ্বীনি মজলিসর মাঝে আইবল্লা চেষ্টা গরিবান। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা ফত্যেক জনরে যে হনো কুরআন আর হাদিসর হতার মাঝে হাজির ফারিবাল্লাই তৌফিক এনায়েত ফরমঅ। আঁই আজিয়া ইয়ান এক্কান ভূমিকা, মুকাদ্দিমা। ইয়ান দম মারি দাঁত লাগাই দিয়ে যুদ্ধ জিনিয়া। হাইট্টে জুতা ফান, সাফ গইত্তে জুতা ফান, দাঁত লাগাইলাম দে। আঁর হতা হইতে হইতে বিয়া শাদি সম্পর্কে। বিয়া শাদি সম্পর্কে, জামাই, বউ, বিয়া শাদি যা অয়, এ সম্পর্কে হতা। এতল্লাই আঁই লিগ্যাল ভাবে হইবাল্লা বুলি কুরআন হাদিস এঙ্গুরি গুরি পর্যন্ত তার অর্থ আঁই এঙ্গুরি পর্যন্ত হতাই। হন সিস্টেমে হইলে তারা তো ওয়াজ ইয়া, ইয়া যাতে চাইলে বাইরে তো শরম না লাগবে। বুঝি ফাইয়্যো আঁই কি হইয়ি দিন। তার হইয়ো অনরাল্লা বুলি খবর দিবা। এই হিসাবে আঁই লিগ্যাল ভাবে হইতে আইলো, সেটিং গরিয়রে, তরতিব ওয়া হইজি, অনরারে আস্তে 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 বুঝাইবার চেষ্টা গইজ্জুম। আঁরা হইলে শুরুত্তুন ইনসান যিবারে বানাইয়্যে, ইবার নাম কি নাম? ন মাতে। ডঁর গরি হন। আদম আলাইহিস সালাতু ওয়াস সালাম। হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাক পরওয়ারদিগারে আলম যেত্তম মাঝে বানাইতো চার, বানাইবাল্লা এরাদা গইজ্জে, এ সময় মাঝে ফেরেশতার হাছে প্রস্তাব রাইক্যিল। ফেরেশতা অক্কলরে এক্কানা জানাই, আল্লাহ পাক পরওয়ারদিগারে আলমে সূরা বাকারার মাঝে ফরমার, وإذ قال ربك للملائكة إني جاعل في الأرض خليفة. আল্লাহ পাক পরওয়ারদিগারে আলম যেত্তম মাঝে আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইবাল্লা এরাদা গরিলো, ফেরেশতা অক্কলরে ডাকে, ফেরেশতা অক্কল, আঁই জমিনর মাঝে উগ্গা খলিফা বানাইবাল্লা বুলি চাই। অনরা বেক্কুনরে ফুনাইলাম দে, অনরার মশওয়ারা কি হঅ চাই? হার মুন্টু হইয়ে দে, এন্দিল্লা ফেরেশতা অক্কল বেক্কুনরে ডাকিয়রে হইলো দে। আল্লাহ পাক পরওয়ারদিগারে আলমে যেত্তম মাঝে ফেরেশতা অক্কলরে হইলো, ফেরেশতা অক্কলে হদ্দে, قالوا أتجعل فيها من يفسد فيها ويسفك الدماء. ও আল্লাহ, তুঁই জমিনর মাঝে এন উগ্গুয়া জাত ফয়দা গইত্তো চঅর নেকি, যে জাতওয়ায় দুনিয়ার মাঝে বেশি বেশি ফসাদ সৃষ্টি গরিবো, যে জাতওয়ায় দুনিয়ার মাঝে রক্তাক্ত গরিবো, হুন ভাসাইবো? হনে হইয়ে? ফেরেশতায় হইয়ে। আল্লাহ পাক পরওয়ারদিগারে আলম এতুক্কুনর মাঝে ফেরেশতা অক্কলরে হদ্দে, قال إني أعلم ما لا تعلمون. তুঁয়ারা হদ্দে ইয়ানত্তুন বারে আঁই ফিয়ারার ফেট করানি বুঝি। ফিয়ারার ফেট করানি হনে বুঝে? আল্লাহ বুঝে। আল্লাহ হদ্দে তুঁয়ারারে এক্কা ফুনাইলাম দিরি, তুঁয়ারাত্তু ইয়ানর মাঝে এতরাজ গরা ফরিবো নেকি? ونحن نسبح بحمدك ونقدس لك. ফেরেশতা অক্কলে হদ্দে, আঁরা যে অবস্থার মাঝে অনর তসবিহ খানি গরির, অনর পাকিজাগি বয়ান গরির, তারফরেও অনত্তু ন কুলাদ্দে নেকি? এন উগ্গুয়া কি হদ্দে? খলিফা বানাইতো চঅদ্দে। আল্লাহ হদ্দে তুঁয়ারাত্তুন আঁই মশওয়ারা লইয়ি দে ন। তার মানে তুঁয়ারা ন বানাইতে হইলে ন বানাইয়ুম দে ন, তুঁয়ারারে এক্কা ফুনাইয়ি দে। সুবহানাল্লাহ হন ন ভাই। তো আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইবল্লা ইচ্ছা গরি ফেলাইয়্যে, বানাইবো। আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইয়রে বলে লাম্বা গরি ফেলাই রাইলো। আঁরে যেত্তর মাঝে বিয়া শাদির হতা হইতো হইয়্যে এতল্লা ইন তুলতে হওয়া ফরেদ্দে। আদম আলাইহিস সালাতু ওয়াস সালামরে বলে মেডি দিয়রে বানাইলো। মেডি দিয়রে বানাইয়রে লাম্বা গরি ফেলাই রাইক্যে ভাই। তফসিরর কিতাবর মাঝে লেখা আছে, আদম আলাইহিস সালাতু ওয়াস সালাম লাম্বা হত আছিল, হনো কিয়া হই ফারিবা না? হত? 8 হাত। আর হনো কিয়া হই ফারিবা না? 70 গজ, এজনে হত দিয়া। ছয় আঁরা অইছে ন জানি দে, আঁরা যিবাত্তু আইস্যি নেলি নেলি, ইবা হদ্দুর আছিল হই ন ফারি দি। আদম আলাইহিস সালাতু ওয়াস সালাম লাম্বার মাঝে আছিল দে 60 গজ, 60 গজ হইলে 120 আত, 100 হত আত? 20 আত। এবার হন চাই আদম আলাইহিস সালাতু ওয়াস সালাম লাম্বার মাঝে হত আছিল হইলাম দে হন চাই? 120 আত হইলে হ, 20 আত হইলে হ, হত? 120 আত। মুসলমানর জামাত অল, হনো উগ্গা মানুষ যদি 120 আত অইলে এক্কা লাম্বা অইবো না নাকি বেশি লাম্বা অইবো? আদম আলাইহিস সালাতু ওয়াস সালামরে লাম্বা গরি ফেলাই রাইক্যে, ইয়ানত্তুন আরেক্কান হতা বুঝার গরি। আদম আলাইহিস সালাতু ওয়াস সালাম ফাতারিত হত আছিল হন চাই? হই ফারিবান না? ফাতারি 60 আত। ও আলা অদ্দক গরি হত দোয়া। 120 আতত্তু অদ্দক ফেলাই দিয়ে অদ্দক গরি হত দোয়া অনে সাত দা আসলে হনো বুঝানা আছে দে ন। মুসলমানর জামাত, জানি রাখিবাল্লা চেষ্টা গরিবান। আদম আলাইহিস সালাতু ওয়াস সালাম ফাতারির মাঝে আছিল দে 7 গজ, তার মানে ফাতারি আছিল দে 14 আত, লাম্বা আছিল 120 আত। আদম আলাইহিস সালাতু ওয়াস সালামরে আজো ফইয্যন্ত ফরান ন দি লাম্বা গরি ফেলাই রাইক্যে বলে ভাই। আল্লাহ পাক পরওয়ারদিগার আলমে আদম আলাইহিস সালাতু ওয়াস সালামরে যেত্তর মাঝে বানাইলো, শয়তান যিবা লানাতুল্লাহি আলাইহি, শয়তান যিবা ইবলিস আছে, আজো ফইয্যন্ত ইবলিস নয়, আদম আলাইহিস সালাতু ওয়াস সালাম নাকর ফোঁট ডঁর ডঁর আছিল। অবা এ ঢাকত্তুন গলিয়রে বলে অ ঢাকত্তুন নেলি যাগই, ইবা কি খলিফা? ইক্কা দি ইক্কা নেলি নেলি যাগই, গলি গলিয়রে। এতক্ষণর মাঝে আল্লাহ আদম আলাইহিস সালাতু ওয়াস সালামরে ফরান দিয়ে বলে ভাই, ফরান দনর বাদে আদম আলাইহিস সালাতু ওয়াস সালামরে হদ্দে, ও আদম, জন্নতর মাঝে তোঁয়াত্তুন যেন মনে হয় এন হাইবা, যেন লইতো মনে হয় এন লইবা। যিক্কা যাইতো মনে হয় ইক্কা যাই ফারিবা। জন্নতর মাঝে যা হাইতো মনে হয় তা হাইবা, তোঁয়াল্লা হনো অসুবিধা নাই। بهشت آنجا که آزاری نباشد، کسی را با کسی کاری نباشد. আদম আলাইহিস সালাতু ওয়াস সালাম জন্নতর মাঝে ইক্কা ইক্কা ঘুরাফিরা গরের, যা হাইতো মনে হয় তা হার, উগ্গুয়া আপেল ছিঁড়ের দে অইলে দুয়া বাইর। এন্দিল্লা গরি গরি চলতে চলতে আরেক দিন না বলে হঠাৎ গরি বিছানার মাঝে যাইয়রে বলে নাক মুখ আন্ধার গরি ফেলাইলো। আল্লাহ পাক পরওয়ারদিগার আলম আদম আলাইহিস সালাতু ওয়াস সালামত্তুন ফুছার গরিলো, ও আদম, নাক মুখ কিয়ল্লা আন্ধার গরিলি? ইয়ান তো জন্নত হদ্দে জাগা, যে জন্নতর মাঝে হনো টেনশন নাই, যে জন্নতর মাঝে হনো নফাদি জিনিস নাই। যা হাইতো মনে হয় তা হর, যা লইতো মনে হয় তা লর, এডে অশান্তি কি? নাক মুখ কিয়ল্লা আন্ধার গরিলাং? এন যেত্তর মাঝে হইলো, আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে বলে, ও আল্লাহ, ও আল্লাহ, তুই তো ফিয়ারার ফেট হরানি বুঝদ্দে আল্লাহ। ও আল্লাহ, তুই তো লুতুলি ফুকর মাথা হরানি বুঝদ্দে আল্লাহ। আঁই কিয়ল্লা অশান্তি দে বেশক তুই জানস, আঁত্তু হইবার দরহার নাই। তারপরে আল্লাহ ফুছার গরির, ও আদম, ব্যাঙর মুগত্তুন বাইরা বাইরো কেনা, তুই হতত্তুন কেনে দেন? যেত্তর মাঝে হইলো, আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে বলে, ও মালিক, ও খালেক, ও রাজিক, আঁরে তো জন্নতর মাঝে দিলাং, বেক্কিন ফারি ঠিক আছে, লেন চক গরিবল্লা বুলি, ঘুরাফিরা গরিবল্লা বুলি উগ্গুয়া আঁত্তুন ফোঁয়াইজ্জা নাই। ফোঁয়াইজ্জা নাই দে এতল্লাই জন্নতর মাইদে অশান্তি অইয়্যে দে। কি নাই দে বলে? ডঁর গরি মাতো। কি নাই দে বলে? জন্নতর মাইদে যেত্তর মাইদে ফোঁয়াইজ্জা নাই হইলো, এতক্কুনর মাইদে আল্লাহ জোয়াব দেদ্দে, ও আদম, জন্নতত ফোঁয়াইজ্জা নাই হদ্দে ইয়ান গ্রহণযোগ্য হতা নয়, ইয়ান লোয়া যাদে হতা নয়, কিয়ল্লা হই ফারনি? জন্নত হদ্দে ইয়ানর মাইদে লক্ষ লক্ষ ফেরেস্তা অক্কল আছে। জন্নত হদ্দে ইয়ানর মাইদে কুটি কুটি ফেরেস্তা অক্কল আছে। তারার ফোঁয়াতি ঘুরাফিরা গইল্লে কি অইয়্যে দে? এন হইয়া দে আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে বলে, ও মালিক, আঁই কি হইতো চাইদ্দে তুই জানস, আঁত্তুন তারার লইয়েরে ঘুরাফিরা গইত্তে গম ন লাদ্দে, এতল্লাই আঁই অনর হাছে হইয়্যি দে। হদে তারার ফোঁয়াতি ঘুরাফিরা গইল্লে কি সমস্যা? হদে তারা অইলদে আঁর জাতি নয়, আঁর উগ্গুয়া জাতি ফয়দা গরো না, কিয়ল্লা ফেরেস্তা হদ্দিন জিসমুন নুরিয়ুন। ফেরেস্তা হদ্দিন অইলদে নূরর তৈয়ারি। ইয়ার বাদে হদ্দে ইয়াতাশাক্কালু বিআশকালিম মুখতালিফা। তারাত্তুন যেন যেন অইতো মনে চায় এন এন অই যাগই, তারার লই আঁই ন ফারি। লা ইয়াকুলুনা ওয়া লা ইয়াশরাবুন। আল্লাহরে হদ্দে, তারা ন হান, ন ফিয়ে, ওয়া লা ইয়াতাগাওয়াতুনা ওয়া লা ইয়াবুলুন। তারা পেশাব ন গরে, পায়খানাও ন গরে। ও আল্লাহ, আঁত্তুন এক্কা ফোঁয়াতি হাইতো মনে চাইলে ন ফারি, তারার ফোঁয়াতি আঁত্তুন গম ন লাগে। ও আল্লাহ, দয়া গরি, মায়া গরি, আঁর উগ্গুয়া জাত ফয়দা গরো না, আঁর ফোঁয়াতি আঁডিবল্লা। হার জাত? ন মাতে, হার জাত? ইনসান জাত। আঁর উগ্গুয়া জাত ফয়দা গইজ্জো না। আল্লাহ পাক পরওয়ারদিগার আলম হদ্দে, ও আদম, হতা ঘুরাই কিয়ল্লা হদ্দে, আঁই ফিউরার ফেট হরানি বুঝি, লুতুলি ফুকর মাথা হরানি বুঝি দে আল্লাহ কি হইতো চঅদ্দে ফাইয়্যি আঁই। তুই আসলর মাইদে জাত টাত হইয়রে আসলর মাইদে বউ তুয়দ্দে। আল্লাহ জানে না নাকি ন জানে? ডঁর গরি হন। আল্লাহ ন জানে? আল্লাহ হদ্দে, ও আদম, ইন ঘুরি ঘুরাই হোয়া ফরিবো নাকি? অশান্তি ন অস, ঘুম যঅ, ঘুমত্তু উইট্টে উইট্টে আঁই তোঁয়াল্লা ব্যবস্থা গরির। সুবহানাল্লাহ হন না ভাই। আল্লাহ ন ফারে? আল্লাহ ফারে না? আল্লাহ পাক পরওয়ারদিগার আলম আদম আলাইহিস সালাতু ওয়াস সালাম ঘুম গিয়ে দে সমর মাইদে হযরতে হাওয়া আলাইহাস সালাতু ওয়াস সালামরে আদম আলাইহিস সালাতু ওয়াস সালামর বাম ফাশর বেহা চাইট্টান্নার ভিতরর ফাশত্তুন ফয়দা গরি ফেলাইয়্যে। আত লারিলে সুবহানাল্লাহ হইবান নে? আত লারিলে হাঁসিতে হইদ্দে নয়। কেন? কি ফয়দা গইজ্জে? হাওয়া আলাইহাস সালাতু ওয়াস সালামরে ফয়দা গরি ফেলাইয়্যে। ফয়দা গরনর বাদে হাওয়া আলাইহাস সালাতু ওয়াস সালামরে ফয়দা গইজ্জে দে ইয়ানত্তুন এক্কা আঁরা রিসার্চ গরি চাইলে কেছু মাসআলা বাইর অইবো। আল্লাহ পাক পরওয়ারদিগার আলমে আদম আলাইহিস সালাতু ওয়াস সালামরে ফয়দা গইজ্জে দে। বাত্তুন ফয়দা গরি ফারিতো, গুস্তত্তুন ফয়দা গরি ফারিতো, চামত্তুন ফয়দা গরি ফারিতো, আড্ডিত্তুন ফয়দা গরি ফারিতো। অডে চাইট্টান্নার ভিতরর যে ফাঁশাতে ইনত্তুন কিয়ল্লা ফয়দা গরিলো হঅ চাই? এন হই যদি হনো কিয়ে সুয়াল গইল্লে তারে জোয়াব দিয়া ফরিবো না নাকি ন ফরিবো? মুসলমানর জামাত অল, বাত্তুন ফয়দা ন গরিয়রি তিন্নান ফরদার ভিতরত্তুন কিয়ল্লা ফয়দা গরিলো? 1 নম্বরর মাইদে চামর ফরদা, 2 নম্বর গুস্তর ফরদা, 3 নম্বরর মাইদে হাড্ডি টুয়লর ফরদা। তিন্নান ফরদার ভিতরত্তুন কিয়ল্লা ফয়দা গরিলো? ইয়ানর জোয়াব দেদ্দে মুফাসসিরিনে কেরাম অক্কলে, মুসলমানর জামাত অল, আল্লাহ ইশারা গরেদ্দে মাইয়াফুয়াইন অক্কলরে তিন ফরদার ভিতরে তাইবল্লা। সব সময় হ ফরদার ভিতরে? তিন ফরদার ভিতরে তাইবল্লা ইশারা গরেদ্দে। এতল্লাই আল্লাহ পাক পরওয়ারদিগার আলমে কুরআনে পাকর মাইদে ইশারা গরি হদ্দে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। আল্লাহ পাক পরওয়ারদিগার আলম ফরমাদ্দে, وقرن في بيوتكن, ও মাইয়াফুয়াইন জাতি অক্কল, তোঁয়ারা নিজর নিজর ঘরর মাইদে বই তাইবা, অবস্থান গরিবা, ঠরি তাইবা। নিজর ঘরত্তুন বাইর ন অইবা, ঘরর ভিতরে তাকেদ্দে অইলে মাইয়াফুয়াইন অক্কল তিন পর্দার ভিতরে থাকে। 1 নম্বর মাইদে অইলদে অনর জলি, 2 নম্বর মাইদে বেড়া, 3 নম্বর মাইদে মাইয়াফুয়াইন্দে গাত দিয়ে দে হঅর যিন আছে ইন। হউয়ান আছে হন চাই? তিন্নান পর্দার ভিতরে তাইবল্লা হইলু। এহন উগ্গুয়া মাইয়াফুয়াইন জাতিত্তুন সুয়াল, ও হুজুর ঠিক আছে, আঁরা তিন পর্দার ভিতরে থাকিয়ুম, তার মানি আঁরাত্তুন হনো দিন ঘরত্তুন বাইর অইতো মনে চাদ্দে অইলে বাইর অই ন ফাইজ্জুম নেকি হঅ চাই? মাইয়াফুয়াইন্দত্তুন বাইর অওয়া ফরিবো না নাকি ন ফরিবো হনো সমত? যেন নেকি মাইয়াফুয়াইন জাতিত্তুন মনে মনে সুয়াল আইয়েদ্দে, ও হুজুর, আঁরা কি বাপ-মা চাইতো যাই ন ফাইজ্জুম নে? আঁরা কি ভাইয়াইন্দর ঘরত, বইনাইন্দর ঘরত, মা-বাফর ঘরত যাই ন ফাইজ্জুম নেকি? এন হই হনকিয়া সুয়াল গরেদ্দে অইলে তারে জোয়াব দিবান দে, এন্দিল্লা মাইয়াফুয়াইন্দরে জোয়াব দিবান দে। আল্লাহ শুধু ঘরত তাইতো হইয়ে দে নয়, ঘরত্তুন বাইরে ফারিবা, তবে ফাঁচ্চান শর্ত আছে। হউয়ান শর্ত? ফাঁচ্চান শর্ত। মাইয়াফুয়াইন্দত্তুন বরত যা ফরিবো না নাকি ন ফরিবো? বাপ-মা চাইবাল্লা যা ফরিবো না নাকি ন ফরিবো? হদুন ভাইয়াইন আছে দে, বর ঘরর মাইদে এব্বে যাইতো ন দিতো চা। ইয়ান দুক্কান মাসালা হই ফেলাই। ফেকার কিতাবর মাইদে লেখা আছে, হেদায়া সানি হইয়েরে উগ্গুয়া নজম আতত কিতাব ফারা। ইবার মাইদে লেখা আছে দে, মাইয়াফুয়াইন জাতিরে এব্বে হমপক্ষে ফাইল্লে এক সাপ্তার মাইদে বরত একবার ফাটাইবান, তও ন ফাইল্লে এক মাসত একবার ফাটাইবান, তও ন ফাইল্লে 5 মাসত একবার ফাটাইবান, তও ন ফাইল্লে বছরর মাইদে একবার হামাহা ফাটাইবান, বছরত একবার হামাহা ফাটাইবান। ইয়া এব্বে যাইতো ন দে, তোর বরত যাইলে তুই এন্দিলা এন্দিলা এন্দিলা। তোর বরত যাইলে তুই এন্দিলা এন্দিলা, এন হই ফেলে তো, এন ন গইজ্জন। ইবা মাইয়াফুয়া তোঁয়ারে চাই, বাপ-মা ছাড়ি, ভাই বেরাদর ছাড়ি, আইজ্জা ফাইজ্জা ছাড়ি, বেক্কুনরে ছাড়িয়েরে আইগিয়ই দে না? তোঁয়ারে চাইয়েরে, এ মাইয়াফুয়া এক্কা গরি বাপ-মারে চাইতে যাইতে চাদ্দে, তুঁই যাইতা ন দদ্দে, মাইয়াফুয়াইয়ো হষ্ট ফার, বাপ-মাইয়ো হষ্ট ফার। ও মুরুব্বি অক্কল, যেতারা মাইয়াফুয়াইন অরত দিয়ন, হই ফারন, উগ্গুয়া সিধা কুরা আনি লুদ্দা, উগ্গুয়া ধলা কুরা আনি লুদ্দা, নিজর জের ফোয়ারে ফালাই হাইতে মনে হঅ না? ন মাতে কা? ফালাই হাইতে মনে হঅ না? হয়তো ফুতুনিরে এক্কা আনি ফাইত্তাম, দুয়া ফিডা বানাইয়েরে হাবাই ফাইত্তাম। হঅ না নাকি ন হঅ? তো মাইয়াফুয়াইনে উনরে এন্দিল্লা আদর গরিয়েরে ন অরত দিয়ে দে। তুই এক্কা বেড়াইতে আইতে চাইলে আইতো কেন দো? এহতল্লা মাইয়াফুয়াইন্দত্তুন ঘরত্তুন বাইর অওয়া ফরিবো না নাকি ন ফরিবো? মাইয়াফুয়াইন্দত্তুন ঘরত্তুন যেত্তম মাইদে বাইর অওয়া ফরিবো। আল্লাহ হদ্দে ঘরত্তুন বাইর অই ন ফারিবি। খরনা হদ্দে বললে আরবি ব্যাকরণ অনুযায়ী আমরর সিগা। ঘরর মাইদে বই তাবি, ঘরর মাইদে ঠরি তাবি, ঘরত্তুন বাইর ন অবি। মাইয়াফুয়াইন্দে বাইর অইবল্লাই আল্লার হাছে আবেদন গরিবো দে, আল্লার হাছে দরহাস্ত গরিবো দে, আল্লার হাছে অবজেকশন গরিবো দে। আল্লাহ পাক পরওয়ারদেগারে আলমে বেশক জানে নাকি ন জানে হন চাই? জানে না? এতল্লা আল্লাহ ফরমাদ্দে, ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। ঘরত্তুন বাইর অইবা দে আঁসা, বানাও সিঙ্গার করকে ন নিকলনা হোগা। আগর আগর জমানায় জাহিলিয়তর মাইদে মাইয়াফুয়াইন অক্কলে ফাতল ফাতল ঠেকফিট হঅর গাত দিয়রে, সুনু ফোডার দিয়রে, খুশবু মুয়া মুয়া গরিয়রে যেন গরি বাইর অইতো, এন্দিল্লা গরি বাইর অই ন ফারিবা, শরীয়তর ভিতরে থাকি বাইর অন দরকার। মাইয়াফুয়াইন্দত্তুন বাইর অইতো মনে হইলে শর্ত হউয়ান হইলাম? মাতো না, হউয়ান হইলাম? ফাঁচ্চান শর্ত মানি ফাইজ্জে দে অইলে মাইয়াফুয়া ইবা ঘরত্তুন বাইর অই ফারিবো। 1 নম্বরর মাইদে মুসলমানর জামাতর স্বামীর এজাজত লাইবো। হার এজাজত? স্বামীর এজাজত লাইবো। এহন উগ্গুয়া অনরাত্তুন মনে মনে সুয়াল, হদে হুজুর স্বামী হডে ফাইবো, আইজো ফইজ্জন্ত বিয়া উদ্দা ন দি। এন্দিল্লা মাইয়াফুয়াইন্দত্তুন বাইর অইতো মনে হদ্দে অইলে, স্বামী তো নাই, হাত্তু এজাজত লাইবো? স্বামী ন থাকদ্দে অইলে, মা-বাফ থাকেদ্দে অইলে মা-বাফর এজাজত ইম্পসিবল, হামাহা লাইবো পসিবল। মা-বাফরত্তুন এজাজত চাইলে দি ফারে না নাকি ন ফারে ভাই? মা-বাফর এজাজত লইয়রে হামাহা হামাহা বাইর অন দরকার। হদে হুজুর মা-বাফ নাই, এনে দে অইলে বড় ভাই আছে দে অইলে বড় ভাইয়র এজাজত লইয়রে বাইর অওয়া ফরিবো। এই হিসাবে 1 নম্বরর মাইদে ঘরত্তুন বাইর অইবার সময় মাইদে স্বামীর এজাজত লাইবো। হার এজাজত? মুসলমানর জামাত অল, গাল মারিদ্দে নয়, আসলর মাইদে দলিল আছে। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গুয়া জেরফোয়া অরত দিল্লি ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, ইবারে বেক্কুনে অনরা নাম ফুইন্নন, চিনন, আঁরা বেক্কুনে চিনি অ ভাই। ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে অরত দিয়ে দে হার হাতর মাইদে হন চাই? আলী কাররামাল্লাহু ওয়াজহাহুর হাতর মাইদে অরত দিল। আলী কাররামাল্লাহু ওয়াজহাহুয়ে বিয়া গরনর বাদে, ঘরর মাইদে লই যনর বাদে হঠাৎ গরিয়রে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন বলে লখত জিগর, আল্লার নবীর কলিজার টুকুরা ফাতেমা রাদিয়াল্লাহু তাআলা আনহাল্লাই ফেট ফুরি উডিল। ফেট ফুরিয়রে বলে নাইয়র আনিবার লাগিল। আলী কাররামাল্লাহু ওয়াজহাহুর ঘরর মাইদে যাইয়রে যাত্তর মাইদে ফুসার গরিল, ও ফাতেমা, ঘরর মাইদে এক্কা তরে নাইয়র নিবাল্লাই আইস্যি দি। এন হইয়াদ্দি ফাতেমা রাদিয়াল্লাহু তাআলা আনহায় হদ্দি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ও আব্বাজান, ঘরর মাইদে তো অনর জামাই আলী নাই দি চাইপ্পা, আঁই কি হইতাম? আল্লার নবীয়ে হদ্দে, আলী ন থাকে দইলে আঁই নবীর উদ্দা পাওয়ার নাই তরে নাইয়র গরাইবাল্লা। এই চাইপ্পা আলী হদ্দে ইবা হার জামাই? ফাতেমা রাদিয়াল্লাহু তাআলা আনহার জামাই। ইবার এজাজত ছাড়া নবী উদ্দা ন নিযাদ্দে অইলে আঁই অনর উগ্গুয়া হদ্দুরর মাইয়াফোয়া অইত ফারিবো? এই চাইপ্পা স্বামীর এজাজত হামাহা লাইবো না নাকি ন লাইবো? ঘরত্তুন যদি বাইর অওয়া ফরেদ্দে অইলে হউয়ান শর্ত হইলাম? আঁই অনরারে যিন হরিম বেক্কিন ফরত্তুন আজিরি অইবো। ফরত্তুন আজিরি লইয়ুম আঁই বেক্কিন। আবার যাইবার সত। কেন? হউয়ান হইয়ি দে, ওয়াজ শুরু গরি দে আবার আজিরি অইবো। বেক্কুনত্তুন আজিরি দি ফেরা ফরিবো ইনশাআল্লাহ। হনো উগ্গুয়া আজিরি দি ন ফারে। অইবো দে এরে হাম। হউয়ান হইলাম শর্ত, হউয়ান লাইবো হইলাম? কে ডঁর গরি হন চাই? ফাঁচ্চান। 1 নম্বর, হেবেলে ইউয়া। 1 নম্বর, স্বামীর এজাজত। 2 নম্বরর মাইদে মুসলমানর জামাত অল, স্বামীয়ে যদি এজাজত দেদ্দে অইলে, 2 নম্বরর মাইদে শরীয়ত অনুযায়ী মাইয়াফোয়াত্তুন পর্দা গরা ফরিবো। শরীয়তে যে পর্দা দেহাই দিয়ে এন্দিল্লা গরি পর্দা গরন দরকার। মুসলমানর জামাত অল, মাইয়াফোয়ায় পর্দা গরদ্দে ইয়ান শরীয়তর বিরুদ্ধে নে নাকি শরীয়তর মুয়াফেক, চঅন দরকার আছে। আসলর মাইদে পর্দা হদ্দে ইয়ান কিয়ল্লা গরা ফরেদে অনরা হই ফারন না চাই? পর্দা কিয়ল্লা গরা ফরেদে? অনে কি হই ফারিবা না? পর্দা ইবা কিয়ল্লা গরা ফরেদে শরীয়তত? হই ফারিবা না? শরীয়তর মাইদে পর্দা গরা ফরেদে মুরতফোয়াইন্দর নজর মাইয়াফোয়াইন্দর মিক্কা ন যাইবল্লা। শরীয়তর মাইদে পর্দা গরা ফরেদে মুরতফোয়াইন্দর নজর হার মিক্কা ন যাইবল্লা? মাইয়াফোয়ার মিক্কা ন যাইবল্লা। মুরতফোয়াইন্দর নজর মাইয়াফোয়াইন্দর মিক্কা যাদ্দে অইলে মাইয়াফোয়ার মুনত্তু এত ইঞ্চি উচল, ফিছত্তু এত ইঞ্চি উচল, এন হইয়রে ফিছালি ধরি ফসাদ অইবো দে এতল্লা শরীয়তে হদ্দে পর্দা গরিবা। এই চাইপ্পা শরীয়তর মাইদে পর্দা কিয়ল্লা গইত্তো হইয়্যে হইলাম, মুরতফোয়াইন্দর নজর মাইয়াফোয়াইন্দর মিক্কা ন যাইবল্লা। মুসলমানর জামাত অল, এহন আঁরার মা হালা অক্কলে যিবা পর্দা গরের, পর্দা ইবার দ্বারা কি মুরতফোয়াইন্দর নজর ন যাদ্দে নাকি আরো বেশি যাদ্দে হন চাই? নজর যাদ্দে না নাকি ন যাদ্দে? ইন রিসার্চ গইজ্জিলা না হনোদিন? মুসলমানর জামাত অল, বুরহা উগ্গুয়া গাত দিয়ে দি, কোয়ালর উঅরত্তুন এক তক, দুই তক, তিন তক, চাইর তক, ফাঁচ তক গরিয়রে, আরো দুন জলজইল্লা জলজইল্লা এড়াকত্তুন ফোঁস মারিবো, এড়াকত্তুন ডুঁয়াত্তুন কুচি তুলিবো। ইয়ার বাদে যাইয়রে বুরহার মাইদে হত ডইল্লা ফুল অক্কল তুলিয়রে, এ সমর মাইদে মুরতফোয়াইন অক্কল আল্লার কসম গরি হইদ্দে বউত জাগার মাইদে নিজে ফুইন্নি দি। হদে মাল ইয়ান ঠিক আছে, হঁইক্কা গলের সব বউ বানা ফরিবো। মাইয়াফোয়া ইবা ঠিক আছে ন হঅ, মাল ইয়ান ঠিক আছে ন হঅ। হঅ না নাকি ন হঅ? ন মাতে কা, হঅ না নাকি ন হঅ? ইন কিয়র দ্বারা হইয়্যে দে? বুরহার দ্বারা হঅ না, কিয়র দ্বারা হইয়্যে দে? মুসলমানর জামাত অল, এই হিসাবে শরীয়তর মাঝে যেভাবে পর্দা গইত্তো হয়, এভাবে পর্দা গরন দরকার। শরীয়তর মাঝে যেভাবে পর্দা গইত্তো হয়, এভাবে পর্দা অইবো দে। আঁই এক্কান জিনিস দেখি, দেখি হই ফারনি। বাজারর মাঝে উগ্গুয়া লাম্বা বুরহা বেচে, আঁরার মা হালা অক্কলে আরকানর মাঝে যাইয়রে, আরকানত আইস্যিলাম দে সমর মাঝে ফানি আড়াইতো দে, বুরহার হতা মনত আছে না হঅ চাই? এডে তো বেশভাগ হালাগার মানুষ ফাল্লা, আঁরা এই সাতকিন্না ফাড়ার এরিয়া, সাতকিন্না ফাড়ার বদ্দা। ও, গারতে বিলর থাইত ফারে এডে মানুষ। তো এডে হালর মাঝে আঁরা গুরা গুরা থাইতে হালত ফানিল্লা যাইতো, ইয়া ফাইক ন নে। হালত ফানিল্লা যাইতো লাম্বা বুরহা উগ্গুয়া মনত আছে নে? মাথার এডাত্তু লইতে শুরু অইয়রে, ঠেঙর সুরকিরা ফইয্যন্ত এক্কুয়ারে খুঁচাই ফেলাইতো যিক্কা যাইতো ইক্কা, এডে কি নাই, থক তুক নাই, কিচ্ছু নাই। এক্কান এডাত্তু মশরি দিতো, এ মাইয়াফুয়াইন্দে বারর গুনে দেখিতো, বারর গুনে মাইয়াফুয়াইন্দরে ন দেখিতো। ঠিক নে বেঠিক? আরো বউত মাইয়াফুয়াইন এন উদ্দা দেখি দে, চোগর মাঝে ফুল উগ্গুয়া রাইক্কে, আর উগ্গুয়া নাড়ি এজ্জে। ঠিক না? এন গরি পর্দা গরিলে আঁত্তুন লাগের দে পর্দা অইবো ফান লাগের। আর বাকি যেদুন বুরহা গাত দের, মাইয়াফুয়াইন্দে আল্লাহ, আঁই এক্কুন ন বুঝি দিয়া। এক্কুন বুঝাই ন ফারির দে মাইয়াফুয়াইন্দরে ইয়া। ঘরর মাঝে বার মিক্কা নেলি বাইসে যেংগুরি সাজে, এংগুরি যদি ঘরর মাঝে সাজিতো বুলি হনো মিয়া বিবির মাঝখানে হইজ্জা অইতো না? এক্কুন ন মাতে ইয়া। আঁত্তু লাগের দে মাইয়াফুয়াইন ফল অই গিয়ে, মাইয়াফুয়াইন কি অই গিয়ে? ন মাতে কা হুদ্দিয়া? ঘরত গইলতো ন দিবো বুলি ডর লার ফাল্লা। হ্যাঁ? ঘরর মাঝে মা হালা অক্কলে গইলতো ন দিবো বুলি ডর লার দে না? মাইয়াফুয়াইন কি অই গিয়ে হঅ? ফল অই গিয়ে, আঁই দলিল দি অনরারে ফল অইয়ে না নাকি ন? ফল হারে হঅ আগে বুঝো। ফল হারে হঅ? হনিক্কা হই ফারিবা না ফল হারে হঅ? গুহা দিবারে। এনে গুনা হাইলে ফল নয় নাকি? ফলে গুহা। শতকরা একজনে হাদে ন হা হনিক্কা। হ্যাঁ? ফল হারে হঅ, ফলর এক্কান তারিফ আছে। ফল হঅ দে যিবায় গমর জাগাত খারাপ গরে, খারাপর জাগাত গম গরে, তার নাম ফল। তার নাম কি হঅ? মনত থাইবো না? গমর জাগাত কি গরে? মাতো না, গমর জাগাত কি গরে? খারাপর জাগাত কি গরে? গম গরে, তার নাম কি? ফল। মেসাল দিলে বুঝিবান। মুসলমানর জামাত অল, অনরার হাট্টাল গাত্তালা বাজারর মাইদ্যে ডঁর ডঁর বড় দিয়ান কুন্ডাই আছে। হঠাৎ গরিয়রে মানুষ উগ্গুয়া যাইয়রে এক্কান কুন্ডাইঙত্তুন যাইয়রে, অ ভাই, অনর কি গরিলো, মাগিলো, হাত টানিলো। কুন্ডাইংওয়ালা বলে আরাং দিয়ে দে 7 লাখ টিঁয়া। বেইন্না অইতে বই থাইক্কে দে, আজিন্না আসরর সময় যারগই দে, আজো ফইয্যন্ত 200 টিঁয়া বেচি ন ফারে। নাক মুখ ইড়া গরি থাইক্কে দে সমর মাইদ্যে, হঠাৎ গরিয়রে যেত্তর মাইদ্যে আত টানিলো, দুয়াইন্নাই বলে এক্কু সোয়ারর মাইদ্যে দরদরাই রক্ত বাইর গরি ফেলাইয়ে। সোয়ার মাইদ্যে তো গুস্সা উইট্টে দে উয়া। কি বেচি ন ফারে দে? মাল বেচি ন ফারে দে। ফলাইয়ে মানুষ ইবা ফে, ফে, ফে গরি গরি গিয়ে ইক্কা। রক্ত বাইরে হন সোয়ার মাইজ্জে দে হইদ্দিয়া। মুসলমানর জামাত অল, আতর মাইদ্যে বলে উগ্গুয়া শিলার দলা আছে, আরেক্কান দোয়ানর মাইদ্যে যাইয়রে, আরেক্কান কুন্ডাইং আছে দে ইয়ানর মাইদ্যে যাইয়রে হদ্দে আঁরে উগ্গুয়া চাহার দঅ না। এন হইয়া দিবাত্তুন বলে ফুরা দিনর মাইদ্যে 200 টিঁয়া বেচা অইয়ে, ইবা বলে এক্কা আল্লাহওয়ালা মিক্কা মানুষ বলে। ইবায় হদ্দে আল্লাহ আঁরে ফরিক্কা গরদ্দে অইত ফারে, কিয়াল্লা হই ফারনি। এতদিন ফইয্যন্ত বেচিদ্দে আলহামদুলিল্লাহ বেচা অইল, আজিয়া এক্কা বেচা ন দেরি, তারফরেও ফলাইয়ারে দিলে আল্লাহ রাজি অইবো ফানলা। এন হইয়রে বলে ভাই দুই আতর মাইদ্যে দুয়া চাহাতর বুঁদা দিয়ে। উন্দি বাদে আরো হইয়ে দে, তত্তু আরো যদি মনে হয় দুন ল। হারে হইয়ে দে ভাই? ন মাতে, হারে হইয়ে দে? আইজো ফলাইয়া ন হইয়ো, আইজো ফল ন হইর। হারে হইয়ে দে? মানুষ ইবারে। মানুষ ইবায় বলে দুই আতত দুয়া লইয়ে, এঙ্গুরি গঞ্জি গাত দিয়ে দিয়ে, গঞ্জির কুঁচার মাইদ্যে উগ্গুয়া লইয়ে, হউয়া লইয়ে, বিস্কুটর প্যাকেট? দুয়া কইতো? তিন্নুয়া লইয়ে, হউয়া লইয়ে? তিন্নুয়া লইয়ে। তিন্নুয়া লই বাদে আতর গুন বলে এরি ফেলাইয়রে, শিলর দলা উগ্গুয়া আছিল দে উয়া, শিলর দলা উয়া লইয়রে বলে, অ ভাই, যিবায় চাহাত দিয়ে ইবারে এক্কু মাইরর মাইদ্যে রক্ত বাইর গরি ফেলাই, মাথা চাই মারি দিয়ে বলে ভাই। চাহাত দিয়ে দে ইবারে, নাকি সোয়ার দিয়ে দে ইবারে? চাহাত দিয়ে দে ইবারে যেত্তর মাইদ্যে মারি দি ফেলাইলো। এতক্কুনর মাইদ্যে কর্মচারী ফুয়াইন অক্কলে হদ্দে, সইজ্জা ফুয়াইন অক্কলে হদ্দে, আঁরার অনর মালিকরে কিয়াল্লা মারিলো? এই হিসাবে তারা হদ্দে আজিয়া উগ্গুয়া জবরদস্ত ফিরা দিয়া যাইবো। মালিকে হদ্দে উডা চাহাত দি বাদে উদ্দা মাইজ্জে দে ফল দে তল্লা। সাহার দি দি চাইপ্পা ন মারান আছিল, মাইজ্জে বেডা ফঅল দে এতাল্লা। বাদ দে চাইক্কা, যগ্গই মাইল্লা ফিরা। এন হইয়ার দিতে সাহাত্তুন ফাড়াই লই গাই গাই এর কি কি হদিন গাই গাই মুমিক্কা আইয়ের, আইয়ের দিয়া সোয়ার মাইজ্জে দি তার মুন্তু আনা ফরের। কেনে মাতে দে মানুষ? সোয়ার মাইজ্জে দি ইবার মুন্তু আনা ফরের, আইবার সময় মাইজ্জে, সোয়ার মাইজ্জে দি ইবার আতর মাইজ্জে যাইয়রি সালাম দিয়রে বলে, দুয়া সইজ্জা ফোয়া আছে, দুয়ার আতর মাইজ্জে দুয়া প্যাকেট দি ফেলাইলু। যিবাইয়ে সোয়ার মারিলো, ইবার আতর মাইজ্জে উগ্গুয়া বিস্কিটর প্যাকেট দি ফেলাইলু। এবার হন চাই, যিবারে ইজ্জত গরন আছিল, ইবারে শিলর ডালা দিলু। যিবারে বেইজ্জত গরন আছিল, ইবারে যাইয়রে বিস্কুটর প্যাকেট দিলু। গমর জাগাত কি গইজ্জে হন? কেনে মাতে দে মানুষে, দু মানুষ। গমর জাগাত কি গইজ্জে? যিবারে ইজ্জত গরা ফইজ্জে, ইবারে কি মারি দিয়ে? যিবারে বেইজ্জত গরা ফইত্তে, ইবারে কি দিয়ই? তইলে গমর জাগাত কি গইজ্জে? হরাফর জাগাত গম গইজ্জে। তার নাম কি? মেন্টাল। তার নাম কি? ইংরাজি তইলে মেন্টাল হঅ দে ফানলা, আতি ন, এনে গম গরি তো এক্কান এক্কান শিকি দিবো। ইংরাজি তইলে মেন্টাল হঅ ফানলা, ইবার নাম কি? মেন্টাল। গমর জাগাত হরাফ গইজ্জে, হরাফর জাগাত গম গইজ্জে। মাইয়াফুয়াইন কি বা, ইয়া ফঅল হারা হঅ চিনিবা তো? মাইয়াফুয়াইন ফঅল অইয়ে নে নাকি ন অইয়ে চঅ না। ও মা হালা অক্কল, অনরার ভিতরে 99% মাইয়াফুয়াইন অক্কল শরীয়ত অনুযায়ী ফঅল অইয়ে। কিয়াল্লা হই ফারনি? আল্লার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হনো উগ্গুয়া মাইয়াফুয়ায়ে যদি বিয়াত যদি হনো মাইয়াফুয়াইনরে সুন্দর গরিয়রে সাজি গুজিয়রে অনর সুনু পাউডার দিয়রে ঘরর মাইজ্জে যা কিছু হর সুন্দর সুন্দর আছে, ইন্নিন ফরিয়রে যদি খুশবু মুয়া মুয়া গরিয়রে নিজর জামাইর মুন্তুন যাদ্দে অইলে নিজর জামাইয়ে হদ্দে, আহারে, আলহামদুলিল্লাহ, তুম্মা আলহামদুলিল্লাহ। আজিয়া তো ফুতিয়ার মারে আজিয়া নতুন আইন্যে ফান লাগের। আজিয়া দিল খুশি অই গিয়ে গই, ও আল্লাহ, তুই কবুল গরি লস। এন হইয়রে যদি জামাইয়ে দিলত্তুন খুশি জাহের গরেদ্দে অইলে, আল্লার নবীয়ে ফরমাদ্দে, মাইয়াফুয়া ইবার নামায়ে আমালর মাইজ্জে বলে সদকার সোয়াব লেখি দিয়া যায়। সুবহানাল্লাহ হন। সাজি গুজিয়রে, খুশবু মুয়া মুয়া গরি, নতুন হরগিন ফিনি ফিনিয়রে, নিজর জামাইরে যদি খুশি গরি ফারিলে কিয়র সোয়াব ফা যায় হন চাই ভাই? সদকার সোয়াব ফা যায়। আল্লার নবীয়ে মদ্দে মোকাবেল আবার হদ্দে, ও মাইয়াফুয়াইন জাতি, তোঁয়ারা জামাইরে খুশি গরি ফারদ্দে অইলে হঅর সোয়ার ফিন্দিয়রে সুনু পাউডার লাগাই সদকার সোয়াব ফাইবা, ঠিক আছে। তবে, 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 আলগা মরতফুয়াইনরে যদি হনো মাইয়াফুয়াইন্দে এন্দিল্লা সুন্দর সুন্দর হঅর ফিন্দিয়রে খুশবু মুয়া মুয়া গরিয়রে যদি খুশি গরেদ্দে অইলে, আল্লার নবীয়ে ফরমাদ্দে মিনিটে মিনিটে কবিরা গুনাহ। মিনিটে মিনিটে কি? কবিরা গুনাহ। এবার হন চাই, শরীয়ত অনুযায়ী দেমাগ ঠিক থাকেদ্দে অইলে সুন্দর সুন্দর হঅর ফিন্দিয়রে হারে খুশি গরা ফরে? সুন্দর সুন্দর হঅর ফিন্দিয়রে স্বামীরে খুশি গরা ফরে, জামাইরে খুশি গরা ফরে। অনর এন্দিল্লা হারাফ যেতারা আজনবী মানুষ অক্কল আছে, আলগা মরতফুয়াইন অক্কলর মুন্তুন যাইতে সাজি গুজি ন যা ফরে, হঅর সোয়ার সেদের বেদের ফিন্দিয়রে যা ফরে, যাতে তারার মিক্কা নজর ন যাইবল্লা, কবিরা গুনাত্তুন বাঁচিবল্লা। এহন জামাইরে দাহা ফরে দে জাগার মাইজ্জে জামাইরে ন দাহাই, যেডে দাহা ন ফরে এ জাগার মাইজ্জে গম্মিন ফিন্দি যা। ঠিক না? হন চাই, শরীয়ত অনুযায়ী হারে দাহা ফরেদ্দে? কেনে মাতে দে মানুষ, হারে? জামাইরে। ন দাহা ফরেদ্দে হারে? আলগাগুনরে। ন দাহা ফরেদ্দে আলগাগুনরে। ইয়া দাহা দে হারে? কেনে মাতে, দাহা দে হারে? ন দাহা দে হারে? বউত জাগার মাইজ্জে হজিয়া আইয়ে। আঁরারে বিচার দে। কেন? হদে হুজুর, ঘরর মাইজ্জে ওয়ান শার্ট লই দি, বিলকুল আঁরার মুন্তু ন ফিন্দি। ফিন্দিতে হইলে মাত্র হদে আঁই বিয়াত যাইবার সত কি ফিন্দিয়ুম, বেড়াইতে যাইবার সত কি ফিন্দিয়ুম, এন হঅ হদে। তইলে এহন জামাইরে দাহা ফরেদ্দে এডে ন দাহার, অডে ন দাহা ফরেদ্দে এডে দাহার, গমর জাগাত কি গইজ্জে? নরগইনা মাতে ইয়া? গমর জাগাত কি গইজ্জে? হরাফর জাগাত কি গইজ্জে? তো গমর জাগাত হরাফ গইল্লে, হরাফর জাগাত গম গইল্লে তার নাম কি? তইলে মাইয়াফুয়াইন অক্কল এহন কি অইয়ে ফান লাগের? ফঅল অইয়ে ফান লাগের। এতল্লা ও মা হালা অক্কল, বুঝি চিন্তি হাম গরিয়ন। অইতো ফারে আল্লাহ পাক পরওয়ারদেগারে আলমে অনরারে ফরীক্ষা গরেদ্দে, ফরিক্কার মাঝে যদি ফেল গিয়ে দে অইলে, কিয়ামতর মাঠর মাঝে ডঁর আজাবত ফরি যাইবা গই। আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে শবে মেরাজর মাঝে জন্নত জাহান্নাম দেহাইয়ে দে, জাহান্নামর মাঝে বলে বেশি দেইক্যে দে মাইয়াফুয়াইন্দরে। নাউজুবিল্লাহ হন না ভাই। এতল্লা মা হালা অক্কলরে গম গরি হুঁশিয়ারি দিদ্দে, জামাইরে যেত ফারো অত আঁসি দেহাইবা, সদকার সোয়াব ফাইবা। বাইরে নেলিবার সমর মাঝে লাম্বা বুরহা গাত দি যাইবা। হনো মাইয়াফুয়াইন্দরে বেড়াইতে যাইবার সমত, তালতো ভাইয়র বিয়াত, অনর কি হঅ দে, চাচাতো ভাইয়র বিয়াত, জেঠাতো ভাইয়র বিয়াত, যে হনো জাগার মাঝে যাইবার সমর মাঝে টেডি বুরহা ছাড়া লাম্বা বুরহা গাত দিয়রে যাইতে হঅর দে অইলে যাইবো না? কিয়ামতর ফজর অইবো দে, ন যাইবো, যাইবো না? নকা যর। এন হইলে মাইয়াফুয়াইন্দে হইবো, হ্যাঁ, বুরহা ইবা গাত দি যাইলে আঁরে মাইনষে কি হইবো? ও মারে, তোরে ইয়া মাইনষরে দেহাইবল্লা যার দে। ঠিক না? কেন? বুরহা ইবা গাত দি যাইলে মাইনষে কি হইবো? মাইনষে কি হইবো মানে, তার মানে আঁরি যাইবার সমর মাঝে মনে মনে হঅর দে, আঁরে সুন্দর হঅর নি, আঁর ডুঁয়া ডঁর হঅর নি, আঁর গা গত্তর কেন হঅর নি, ইন বেক্কিন মনে মনে গরি গরি যার দে। আল্লাহর নবীয়ে ফরমাদ্দে, হাঁইয়ে হাঁইয়ে কবিরা গুনাহ। হাঁইয়ে হাঁইয়ে কি? এতল্লা মা হালা অক্কল, ঘরত্তুন বাইর অইবল্লা শর্ত হোয়ান হইলাম? এডা গুরগুনা হাই ফেলে ইয়া। হোয়ান হইলাম? ফাঁচ্চান। ফাঁচ্চানর ভিতরত্তুন 1 নম্বর কি হইলাম? স্বামীর এজাজত। 2 নম্বরর মাঝে পর্দা গরা ফরিবো। শরীয়ত অনুযায়ী পর্দা গরা ফরিবো। টেডি বুরহা গাত দিয়রে এনে ঘুরি যাদ্দে অইলে তার বাদেও ন অইবো, কিয়াল্লা হই ফারনি? মরতফুয়াইন্দর নজর মাইয়াফুয়াইন্দর মিক্কা যা দে এতল্লা। বুরহারে আরো ডাক মারিয়রে চিয়ন গরি ফেলা ভাই। ও আল্লাহ, ন বুঝি আঁত্তুন বুঝন ন আইয়ে, মাইয়াফুয়াইন্দে এনগরি কিয়াল্লা চিয়ন গরি ফেলাইয়েরে অনর গা আগাগুরা দেহা যাবান গরদ্দে। মাইয়াফুয়াইন উন বেক্কুনর জামাই আছে নে হঅ চাই? জামাই আছে নে? তো জামাই থাকিয়রে চাই কা থাকি ফাইজ্জে? চাই কা থাকি ফাইজ্জে? জালমরিচ খাই ন বিয়া দিরি। মাইয়ে জালমরিচ খাই ন বিয়া দে। এতল্লা চাই থাকি ফারে দিরি। মাইয়াফুয়াইন কেন বাজারত যাইবো বলে? মাইয়াফুয়াইন কেন বাজারত যাইবো? মার্কেটিং গরিবল্লা নি যাতে বলে, ফুঁয়াতি যাইবো, হদ্দে জামাইয়ে ফুঁয়াতি যা, বউ ফুঁয়াতি নি যা। হদ্দে যারগিন তে চাইলে অদ্দে রি, ও, যারগিন তে চাইলে অদ্দে ন। যারগিন তে চাইলে অদ্দে। তুঁই হন্দিলা জামাই, তুঁই আনি যদ্দে ইনর মাঝে রাজি ন অদ্দে, তুঁই হন্দিলা জামাই? হন্দিলা জামাই হইদ্দে? আল্লাহ আঁরা বেক্কুনরে সহি তরিকায় চলি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। 2 নম্বর শর্ত অইলদে পর্দা গরা ফরিবো। শরীয়ত অনুযায়ী যিবারে পর্দা বুলি হোয়া যায়, যেনগরি পর্দা গরিলে মরতফুয়াইন্দর নজর মাইয়াফুয়াইন্দর মিক্কা ন যায়, এনগরি পর্দা গরা ফরিবো ভাই। ও ভাই, গালমারির ফান লাত দে, গালমারির ফান লাত দে। লাম্বা বুরহা গাত দি যদি অন আঁর মা হালা অক্কল যদি রাস্তা বাই আঁড়েদ্দে অইলে, হনো মরতফুয়াইন্দে মাইয়াফুয়া ইবার মিক্কা বুরা নজরে চাইবো না হঅ চাই? চাইবো না? হইস্যা মাইয়াফুয়া উগ্গুয়া লাম্বা বুরহা গাত দি যারগই। হদ্দে মাইয়াফুয়া ইবা ঠিক আছে, বাড়ে ইবার ফুঁয়াতি যাইছে, ইবা হঁইক্কা যাচ্ছে, মাইয়াফুয়া আঁড়া তাড়া ঠিক আছে, এন হইবো না? আরো বলকে ফোঁদ দি ফেলাইবো, এই, হালাম্মারে ফোঁদ দেছে না? হারে ফোঁদ দি ফেলাইতো বলে? ইবা আজি বিয়া ন গরে, কি গাত দি যারগই দে? ন মাতিয়া, কি গাত দি যারগই দে? লাম্বা বুরহা গাত দি যারগই দে, হালাম্মারে ফোঁদ দঅ না, এন হইবো দে। এনে, কিয়া, ইজ্জত কিয়াল্লা ফাইয়ে দে, কি গাত দিয়ে দে? কি গাত দিয়ে দে? লাম্বা বুরহা গাত দিয়ে দে এতল্লা, এতল্লা এনগরি হদ্দে হুজুর অনর ঘরে গরো না? আঁরে ইবার ঘরে ন ফুসার গরেদ্দে মনে মনে। লাম্বা বুরহা গাত দি, আঁত্তু গলে দি লাম্বা বুরহা। মসজিদ গেলে হইদ্দে না, আঁত্তু গলে দি। 250 টিঁয়া দাম হঅনে, নাম মুখিড়া গরিলে 200 টিঁয়া দি ফেলাইবো। এক্কা নাম মুখিড়া গরা ফরিবো, 200 টিঁয়া দি ফেলাইবো। তও ন দিলে হাট্টল গাত্তালা বাজার ইয়ানর মাঝে আঁর কন্ট্রোল আছে, তও ন দিলে আঁরে উগ্গুয়া ফোন গইজ্জো নম্বর লইয়রে, ন দিলে দোয়াইন্না ইবারে আঁই চাইয়ুম, 200 টিঁয়া দিয়া ফরিবো। ইল্লা গলে দি তো, হর ফুয়ার দিতে বাইর অওয়া ফরে, আঁর তো ওর ঘরে ডাকি। আবার ওর ঘরে ডাকা গিয়ে বলে মনে গরিবা চাইয়ো। ওর ঘরে আঁর ডাকি গিয়ে দে। আঁই কি ওর ঘরে ডাকি গিয়ে দে নাকি ওর ঘরে আঁর ডাকি গিয়ে দে? এক্কেনা ন মাতো দে মানুষ। এন্দিলা ন, আঁর তো ওর নাই। 2016ত আঁর ওর মরি গিয়ে বলে, ইন এডে বিয়া গইজ্জি দে আঁই। 2020র মাঝে বিয়া গইজ্জি দে। তো ওর যত্তর মাঝে নাই, এক্কা মানি সাইয্য মুইজ্য হনক্কান মানি ধরো গৌরত দিয়ে ডাকে থাকিলে, যে হনক্কান সুযোগ ফাইবো, যে হনক্কান হেল্প, মদত ফাইবো, এন হই ডাকে আইস্যে দিরি। ঠিক আছে না হতা? হতা হইতে চাইলাম দে কি, অনর ঘরত্তুন নেলিবাল্লা যে হনক্কান ইম্পর্টেন্ট জরুরত নেলা ফরেদ্দে অইলে, বুরহা উগ্গুয়া লাম্বা বুরহা গাত দি। হনো মিক্কা দূরে বেড়াইতে যা ফরের, আর উগ্গা বুরহা বেচে, দাম অইলদে 900, নামমুখী ডাকিলে 800 টিঁয়া দি দি ফেলাইবো। সালাবুরি মিক্কা নিয়া এনগরি দিবো, বাদে এক্কান কি আছে, ইন্দু ফিতা আছে ইয়া, ফিতাগান এনগরি বানি দিলে মত্তর ডাকত্তু দিলে, আঁড়িলে মত্তর ফঅল আঁড়ে ফান লাগে। আঁই মিছা হতা হইদ্দে নিকি? ইন অনরা চাইয়ন না, আঁই হইদ্দে বুরহা ইবা ইয়া 900 টিঁয়া দাম হইবো, নামমুখী ডাকিলে 800 টিঁয়া দি ফেলাইবো। এনগরি ফিডত্তু গিরা মারিবো ইয়া। গিরা মারি আঁড়ি দিলে মাইয়াফুয়া ইবা আঁড়িলে চাইয়ন, ইক্কে হিয়াল ন যাইবো হনোদিন। মাইয়াফুয়াইন্তরে মানি, কি হঅ দে, জুলা মাইজ্জে ফান লাগে। এন্দিলা মিক্কা লাগে, বুরহা ইবা লই দিলে, আর ঘরত হইজ্জা ন, বেল্লা আর লাম্বা বুরহা আনি দিলে হইজ্জা মিক্কা অইবো। হইজ্জা মিক্কা, আঁরে ফঅল ফাইয়্যো দে নিকি তুঁই? এন হইবো। এহন আল্লাহ 2 নম্বর শর্ত কি হইলাম? ডঁর গরি মাতো না। 2 নম্বর শর্ত কি? ফর্দা গরা ফরিবো। এতল্লা মুফাসসিরিনে কেরাম অলে ফরমাদ্দে, আল্লাহ ফরমাদ্দে ঘরত্তুন বাইর অওয়া ফরিবো, আল্লাহ হদ্দে আঁই জানি। তবে জমানায়ে জাহিলিয়তর মাইদ্দে যেনগরি বাইর অইতো, এনগরি বাইর ন অইবা। ولا تبرجن تبرج الجاهلية الأولى. এনগরি বাইর ন অইবা জমানায়ে জাহিলিয়তত। কেনগরি? كاسيات عاريات مميلات مائلات. কেনগরি বাইর ন অইবা, কেনগরি বাইর ন অইবা? হন্দিল্লা হই ফারনে, হঅর ফিন্দি লেন্ডার মতো লাগে, এনগরি বাইর ন অইবা। হঅর ফিন্দি বাদে লেন্ডার মতো লাগে। হঅর ফিন্দি লেন্ডা মানে হন্দিল্লা, হঅর ফিন্দি নিকো লেন্ডা অয় নিকি আবার? হন্দিল্লা? হঅর ফিন্দি লেন্ডা মানে হন্দিল্লা, আল্লার নবীয়ে হঅর ফিন্দি হন্দিল্লা লেন্ডা হইয়্যে, ইয়ান এক্কা বুঝি ফেলন। হঅর ফিন্দি লেন্ডা অদে মাইয়াফুয়াইন দুই সুরতত, হ সুরতত? মাতো না, মাতো না, হ সুরতত? দুই সুরত। 1 নম্বর ফাতল হঅর ফিন্দিলিও মাইয়াফুয়াইন্দে হঅর ফিন্দিয়রে ন ফিন্দে ফান, হঅর ফিন্দিয়রে ন ফিন্দে ফান। 2 নম্বরর মাইদ্দে মাইয়াফুয়াইন্দে হঅর ফিন্দি টাইট গরি ফিন্দিলিও হঅর ফিন্দি ন ফিন্দে ফান, হঅর ফিন্দি ন ফিন্দে ফান। এতল্লা আল্লার নবীয়ে ফরমাদ্দে, হঅর ফিন্দি লেন্ডার মতো গরি ও মা হালা অক্কল বাইর ন অইয়ো, হন্দিল্লা টাইট ফিট হঅর গার ন দিবা, ইয়ার বাদে ফাতল হঅর গার দিয়রে বাইর ন অইবা। এহন আপাতত এহনর সমর মাইদ্দে ফাতল তো হমাসন গার ন দের নিয়া, টাইট গরি গার দেদ্দে। টাইট গরি গার দিলিও, হডে কি কি আছে দে বেক্কিন অত ফা যা দে তল্লা, আল্লার নবীয়ে ফরমাদ্দে টাইট গরিয়রে মা হালা অক্কলরে হঅর গার ন দিবল্লা। আল্লাহ পাক পরওয়ারদেগার আলমে আঁরার মা হালা অক্কলরে বুঝি বুঝি আমল গরি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। এতল্লা শর্ত হয়ান হইলাম? হয়ান হইলাম? 2 নম্বর শর্ত অইলদে ফর্দা গরিয়রে নেলা ফরিবো। মুসলমানর জামাত অল, 3 নম্বরর মাইদ্দে মুফাসসিরিনে কেরাম অলে শর্ত দেদ্দে কি হই ফারনি? জামাইয়ে এজাজত দিলো, ইয়ার বাদে ফর্দাও গরিলো। 3 নম্বরর মাইদ্দে ফর্দা গরি নেলিবো দে সমর মাইদ্দে হনো ধরনর খুশবু জাতীয় জিনিস ন দিয়া ফরিবো, খুশবু জাতীয় জিনিস ন দিয়া ফরিবো। পাউডার ন দিয়া ফরিবো, চুনু ন দিয়া ফরিবো, one man show Saint ন দিয়া ফরিবো, এন গরিয়রে বাইর অওয়া ফরিবো। শুধু পর্দা গরিলে ন অইবো, খুশবু জাতীয় জিনিস দেওয়া যাবে না। ইয়া হন চাই, আঁরার মা হালা অক্কল ঘরত্তুন বাইর অইবার সমর মাইদ্দে চুনু হডে আছে, পাউডার হডে আছে, তুয়াইয়রে দিয়রে নেলে নাকি ন নেলে হন চাই মুসলমানর জামাত অল? আল্লাহ পাক পরওয়ারদেগারে আলম মাইয়াফুয়াইন্দল্লা বুলি খুশবু জাতীয় জিনিস ব্যবহার গরন্নান হারাম গরি দিয়ে। মাইয়াফুয়াইন অক্কলে খুশবু জাতীয় জিনিস যদি দেদ্দে অইলে, আল্লার নবীয়ে ফরমাদ্দে, মাইয়াফুয়াইন্দল্লাই ডাইরেক্ট হনো বেজাল ছাড়া হারাম বনি যায়। এতল্লা ঘরত্তুন বাইর অইবার সমর মাইদ্দে হনো খুশবু জাতীয় জিনিস দিয়া ন যাইবো। হবানি? চাই আবার হাজির অন। 1 নম্বর স্বামীর এজাজত, 2 নম্বর শুধু এজাজত হইলে ন অইবো, চাইয়ো, এডে জানা হইয়া এজাজত। ও, মাইয়াফুয়ায়ে হইবো, আঁই এজাজত লইয়ি, তাত্তু উসার গইজ্জি দে না, কি হয় দে, মন্দাজ চালাই তাত্তু উসার গইজ্জি তো নেলতে হইয়ে, এতল্লা কি হইয়ে দে, এজাজত স্বামীরগান অওয়া ফরিবো, হারগান অওয়া ফরিবো? স্বামীরগান। 2 নম্বর পর্দা, 3 নম্বর খুশবু জাতীয় জিনিস দেওয়া যাবে না। 4 নম্বরর মাইদ্দে ঘরত্তুন বাইর অইবার সমর মাইদ্দে যে জাগার মাইদ্দে যাইবো, জাগা ইয়ানর মাইদ্দে যাইবার সমর মাইদ্দে যে রাস্তা বাই যাইবো, রাস্তা ইয়ান্নান আমন অওয়া ফরিবো, ফাসাদ ন অওয়া ফরিবো। যেন নাকি ইন্তুন কেম উন্নুসত্তুন কেন্তের মাইদে যা ফরেদ্দে অইলে, ফঁতর মাইদে যদি হনো সমর মাইদে মাইয়াফুয়াইনদরে ধরিয়রে গলাই ফেলেদ্দে অইলে, ফঁতর মাইদে যদি সুটকা অক্কলে ধারা মারেদ্দে অইলে, ফঁতর মাইদে যদি হনো ধরনর সামলা ফুরুক গই, ইয়ার আগে বালুহারি টুত্তুন লই গেইল গই দে দেইক্কো নাকি ন দেইক্কো ভাই? বউত মাইয়াফুয়াইন অক্কল আজি যাগই, গাড়িত্তুন ধরিয়রে স্বর্ণ লই যাগই, গাড়িত্তুন ধরিয়রে অনর মোবাইল হারি লই ফেলে, এন্দিল্লা গরিয়রে অনর রাস্তাত ফসাদ ন অওয়া ফরিবো, রাস্তাগান আমন অন্ধকার। হবা নি? চারিগান। 5 নম্বর মাইদে রাস্তায়ও আমন অইয়্যে দে অইলে, যে জাগার মাইদে যাইবো, জাগা ইয়ানর মাইদে মাইয়াফুয়াইন লই, মরতফুয়াইন লই ডলাডলি অদে এন জাগা ন অওয়া ফরিবো। মাইয়াফুয়াইনদত্তুন মরতফুয়াইনদর বাড়ি হা ফরে দে এন জাগা ন অওয়া ফরিবো। ইয়ানত্তুন শর্ত হউয়ান হইলাম তইলে? আবার হই ফেলাইর। 1 নম্বর মাইদে স্বামীর এজাজত, 2 নম্বর মাইদে পর্দা গরা ফরিবো, 3 নম্বর মাইদে হুশবো জাতীয় জিনিস দিন ন ফারিবো, 4 নম্বর মাইদে রাস্তাগান আমন অওয়া ফরিবো, 5 নম্বর মাইদে যে জাগাত যাইবো, জাগার মাইদে মরতফুয়াইনদর লইয়রে গার বাড়ি হাদে এন জাগা ন অওয়া ফরিবো। এহনর টাইমর মাইদে আঁরার মা হালা অক্কল বরর মাইদে যাইবার সমর মাইদে এনে রুল মানিয়রে যাবান লাগে, পর্দাগান আদ্দে হুশবো জাতীয় জিনিস দিয়ান ন মানে দে। কিন্তু বাজারত যাদ্দে মাইয়াফুয়াইন অক্কলে এক্কান উদ্দা মানি ন ফারে। স্বামী এজাজত ন দে, স্বামীর গায়ে, স্বামী মালয়েশিয়ার মাইদে আছে, মালয়েশিয়াত্তুন এজাজত উদ্দা ন চাই টিঁয়া হদুন দিয়ে মত্তর বাজারত গিয়ে গই। ইয়ার বাদে নেলিবার সমর মাইদে টাইট ফিট হঅরগাত দিয়রে নেলিলো, ইয়ার বাদে অনর যাইবার সমর মাইদে হাত ডইল্যা কুট্টা, 14 ডইল্যা কুট্টা বিয়াক্কিন ডলি যানে হঅ চাই। 4 নম্বর মাইদে রাস্তা মাই যাদ্দে সমর মাইদে বউত রাহাবার ছাড়া মাইয়াফুয়াইন অক্কলরে লইয়রে অইন্য মিক্কা লই যাগই, এই চাইপ্পা 4 নম্বর শর্তও ফা ন যার। 5 নম্বর মাইদে বাজারত যাইয়রে মাইয়াফুয়াইন্দে বাড়ি ন হাই I ফারে নে হঅ চাই? ফারে নে? এই চাইপ্পা মাইয়াফুয়াইন বাজারত যাই ফারিবো না? ইয়ার বাদে যাইয়রে 2 নম্বর মাইদে মাইয়াফুয়াইন অক্কলে চরি গরেদ্দে, চরি গরেদ্দে যে সমস্ত মাইয়াফুয়াইন অক্কল ঘরত্তুন বাইরত আছে, এডে যদি স্বামীয়ে এজাজত দিয়ে দেরি ঠিক আছে, আঁই হইয়ুম দে যে স্বামীয়ে এজাজত দিয়ে ইবা গম মানুষ নয়, ইবা অইলদে মাঙ্গুয়া। তত্তুন তুই মরত অই বাদে তোর বউর হামানি হা ফরের হইলে তোরে বিয়া হনে গইত্তো হইয়্যে? বিয়া হনে গইত্তো হইয়্যে? এতল্লা আল্লাহর নবী, আঁই হাদিস উগ্গা ফইজ্যি দে হুজুর, হাদিস ইবা হন্না? আল্লাহর নবীয়ে ফরমার, "من استطاع منكم الباءة فليتزوج، من استطاع منكم الباءة فليتزوج." আল্লাহর নবীয়ে ফরমাদ্দে, তোঁয়ারার ভিতরত্তুন হনো কিয়া যদি বাআতুনর ইস্তেতাআত, তাকত, শক্তি, ক্যাপাসিটি, পাওয়ার, কুদরত রাইক্যো দে অইলে, আল্লাহর নবীয়ে ফরমাদ্দে, "فليتزوج، شادی کر لینا چاہیے۔" শাদি গরি ফেলন চান, এক্কান জিনিসর কুদরত রাইক্যো দে অইলে, বাআতুনর কুদরত, পাওয়ার, শক্তি রাইক্যো দে অইলে, বাআতুন হঅদে তিন্নান জিনিসর নাম, হউয়ান জিনিসর নাম হন চাই, হউয়ান জিনিস হন চাই। তিন্নান জিনিসর ক্যাপাসিটি তোঁয়াত্তুন আছে দে অইলে, তিন্নান জিনিসর পাওয়ার, কুদরত, শক্তি তোঁয়াত্তুন আছে দে অইলে বিয়া গরি ফেলো গই, নবীয়ে হদ্দে। 1 নম্বর মাইদে বউঅরে জাগা দিবার পাওয়ার, বউঅরে ঘর দিবার পাওয়ার আছে দে অইলে, 2 নম্বর মাইদে মুসলমানর জামাত অল বউঅরে হরচ দিবার পাওয়ার আছে দে অইলে, 3 নম্বর মাইদে বউঅরে হানা ফানি দিবার পাওয়ার তোঁয়ার ভিতরে আছে দে অইলে, তুঁই যে হনো কৌশলে বিয়া শাদি গরি ফেলাই ফারিবা, হনো অসুবিধা নাই। স্বর্ণ চান্দি কি, বউ রাজি অইয়্যে দে অইলে, এহানা দিয়রে বিয়া গরি ফেলাই ফারে না নাকি ন ফারে? তিন্নান জিনিস যদি তুঁই ফাইজ্যো দে অইলে, বিয়া গরি ফেলাই ফারিবা। 1 নম্বর মাইদে কি হইলাম হন চাই? হই ফেলাই, বউঅরে ঘর দি ফারা ফরিবো। 2 নম্বর মাইদে কি হইলাম হন চাই? বউঅরে হরচ দি ফারা ফরিবো ফিন্দিবাল্লা। 3 নম্বর মাইদে অনর হাইবাল্লা হানা দি ফারা ফরিবো। মুসলমানর জামাত অল হন চাই তইলে, ঘর দি ফারন হদ্দে, ঘর হদ্দে ইয়ান জামাই যিক্কা নাকি ইক্কা যা ফরিবো, গাল মারিদ্দে নয়, মাইয়াফুয়াইন্দে এন হনো ডিমান্ড গরি ন ফারিবো। ও জামাই, আরো বড় ঘরর ঢাকে তোঁয়াত্তুন তা ফরিবো, আর নইলে তোঁয়ারে বিয়া গইত্তাম ন, তোঁয়ার নেকার মাঝে তাইতাম ন। এন যদি হদ্দে অইলে মাইয়াফুয়াইন্দর হতা মানা যাইবো। কুরআনত্তুন রিসার্চ গরি মুফাসসিরিন একরাম অলে ফরমাদ্দে, মরতফুয়াইন্দর ফোঁয়াতি যন দরকার। মরতফুয়া যিক্কা যা, মাইয়াফুয়া ইক্কা। কেন? আল্লাহ পাক পরওয়ারদিগার আলম ফরমাদ্দে, وقلنا يا آدم اسكن أنت وزوجك الجنة। আরবি ব্যাকরণ অনুযায়ী উসকুনর জমিরে মরফুয়ে মুত্তাসিলর উঅরে অনর ইসমে জাহেররে আতফ গইত্তো মনে অয় দে তল্লাই, মাঝখানে ইসমে জাহের দি অনর জমিরে মুনফসিল দিয়রে তাকিদ আইন্নে দে। اسكن أنت وزوجك الجنة, তার মানি উসকুনর জমিরর মরজা অইলদে আদম। আদম আলাইহিস সালাতু ওয়াস সালামরে হদ্দে, তুঁই যেডে ঠরি তাইবা, তোঁয়ার বউরে এডে ফোঁয়াতি রাইবা। তার মানি জামাই যদি অনর ক্যাম্প ওয়ানত তাইতো চাদ্দে অইলে, বউঅত্তুন মজবুর অইয়রে ক্যাম্প ওয়ানর মাইদে যাগই ফরিবো। থাকনর মাইদে বউঅরে যেডে নি যাইতো চা, এডে যাগই ফরিবো, এন হই ন ফারিবো। আরো বড় ঘরর ঢাকে যাগই ফরিবো, এন হইবার পাওয়ার বউঅরে আল্লায়ে ন দে, এক নম্বর। দুই নম্বরর মাইদে, হানা ফিনার মাইদে, অনর জামাই যেন্দিল্লা হায়, বউঅরে এন্দিল্লা হাবাই ফারা ফরিবো, বউঅরে অনর ফোয়ানা মাছ দি হাবাইবান। তুঁই বাজারর মাইদে যাইয়েরে গুস্ত দি হাইয়াইবা গই, আল্লাহ পাক পরওয়ারদিগার আলমে তোঁয়ারে ধরিবো, কিয়াল্লা হই ফারোনি? وكلا منها رغدا حيث شئتما। কুলা শব্দ ইবা তসনিয়ার সিগা। তসনিয়া মুজক্কর হাজেরর সিগা। কুলা, তোঁয়ারা দুনিজনে হঅ, পাওয়ার দুনিজনরে সমান দিয়ে, পাওয়ার দুনিজনরে সমান দিয়ে, হঅনর মাইদে দুনিজন সমান। তুই ফোয়ানা মাছ খাইলে আঁইও ফোয়ানা মাছ, তুই কেঁচা মাছ খাইলে আঁইও কেঁচা মাছ, তুই গুস্ত খাইলে আঁইও গুস্ত। বউ এন্দিল্লা হই ফারিবো, এই, তুই গুস্ত হদ্দে আঁরে ফোয়ানা মাছ খাবার দে চলবে না, শরীয়তে হদ্দে হই ফারিবো মাইয়াফুয়ায়ে, ঠিক না? বউত কি অক্কলে, অনর কি হদ্দে, বেডা অক্কলে, জামাই অক্কলে ঘরর মাঝে সালান ছিরা রাঁধে, গুষ্টিটার লেট ডইল্লা, ইবার লেট ডইল্লা, ইবার কিন্তু ছিরা এক্কা বাজাই বাজাই হওয়া ফরে, বউয়ে মানি লইলে আলহামদুলিল্লাহ, ন মানেদ্দে অইলে বউরেও বাজাই বাজাই হওয়া ফরিবো, বউরেও বাজাই বাজাই হওয়া ফরিবো। আঁই গাল মারিদ্দে নাকি কুরআনত্তু হইয়্যি দে? আল্লাহ পাক পরওয়ারদিগার আলমে ইশারা গরেদ্দে এন্দিল্লা গরি হা ফরিবো। মুসলমানর জামাত অল, এ হতাল্লা বুলি, বিয়া শাদি গরিবল্লা বুলিয়রে তিন্নান জিনিসর পাওয়ার তোঁয়াত্তুন তা ফরিবো। এক নম্বরর মাইদে থাকিবার ঘর দি ফারা ফরিবো। দুই নম্বরর মাইদে অনর কি হদ্দে, অনর ফিন্দিবল্লা হঅর দি ফারা ফরিবো। তিন নম্বরর মাইদে হাইবল্লাই হানা ফিনার ব্যবস্থা গরি ফারা ফরিবো। হঅর যিন দিয়া ফরে, ইন্নি শরীয়তর মাইদে মাইয়াফুয়াইন্দর হদ্দুর অইলে আল্লাহ রাজি অইবো, হদ্দুর অইলে আল্লায় ন ধরিবো। যেদ্দুর অইলে মাইয়াফুয়াইন চলি ফারে, এদ্দুর দি ফারিলে আল্লার দ্বারাত্তুন বাঁচি যাইবা। বউয়ে হামাহা ফকজা চার, ফকজা লই দিয়া ফরিবো। বউয়ে হামাহা টিপকি চার, টিপকি লই দিয়া ফরিবো, এন ন। যেন গরি চলিলে, যেন গরি হঅর ফিন্দিলে শরীয়ত মজিন অয়, শরীয়ত মজিন ধারা ন অইবো, এদ্দুর গরি হঅর ব্যবস্থা গরি দিলে আল্লায় ন ধরিবো। আল্লাহ পাক পরওয়ারদিগার আলমে আঁরা ফত্যেক জনরে এন গরি বিয়া গরি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। মুসলমানর জামাত অল, গম গরি বুঝিবল্লা চেষ্টা গরিবান। এ হতাল্লা মাইয়াফুয়াইন্দরে ঘরর মাইদে ঠরি তাইতে হইয়্যে দে হনে? ন মাতে, হনে? আল্লায়। নেইলতে মনে হইলে শর্ত হয়ান হইলাম, ফাঁচ্চান বুলি হইলাম। এবার হন চাইতে অইলে ইয়ান হতা হন্দি আইস্যে দে? আল্লাহ পাক পরওয়ারদিগার আলমে তিন্নান জিনিসর ভিতর তুকা ফয়দা গইজ্জে, ইয়ান তো সিধা হতা ন? কেন? হয়ান জিনিসর ভিতর তো ফয়দা গইজ্জে? এক নম্বর কি? ডঁর গরি মাতো না। চাম। দুই নম্বর গুস্ত। তিন নম্বর আড্ডির টুয়ল, আড্ডির টুয়ল। এরই ভিতর তুকা ফয়দা গইজ্জে। ইয়ানরে হইতে যাইয়রে এদুন হতা আঁত্তু হোয়া ফইজ্জে দিয়া। এই হিসাইব্যা তিন পর্দার ভিতরত্তু ফয়দা গইজ্জে। মাইয়াফুয়াইন্দত্তুন হ পর্দার ভিতরে তা ফরিবো? কিন্তু যদি বাইরে হনো মিক্কা যা ফরেদ্দে অইলে শর্ত হোয়ান মানা ফরিবো? ফাঁচ্চান শর্ত মানা ফরিবো। এহন মাঝে চরি গরদ্দে যেতারা আছে, মাইয়াফুয়াইন ইনে অনর ফাঁচ্চান শর্ত যদি মানি ফারদ্দে অইলে, এন্দিল্লা গরি বাইরে ফারিবো দে। অনর এডে মাইয়াফুয়াইন চরি যাইবাল্লা শর্ত আরো এক্কান আছে। ইয়ান কি হই ফারো না? ইয়ান অইলদে অনর ঘরর মাঝে অইন্য হনো হামইন্যা ন থাকা ফরিবো। ঘরর মাঝে অইন্য হনো এন্দিল্লা হানা ফানির জোহার গরইন্যা ন থাকা ফরিবো। ইয়াতো ঘরর মাঝে ফোয়া তিন্নুয়া হামার, জামাইয়ো হামার, ইবাত্তুন এলা ফরদ্দে ন কুলাদ্দে দুনিয়ায়ে। আল্লাহ হদ্দে মস্তানে আঁই ফিডর দ্বারা সাফ উজু গরি ফেলাইয়ুম, ঠিক না? আল্লাহ আঁরার মা হালা অক্কলরে বুঝি ফারিবাল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। এই হিসাবে এক্কান সোয়ালর জোয়াব অইয়ে, তিন পর্দার ভিতর তুকা ফয়দা গরিল। 2 নম্বর মাইদি মুসলমানর জামাত অল, আল্লাহ পাক পরওয়ারদিগার আলম মাইয়াফুয়া ইবারে বেহাত্তুন কিয়ল্লা ফয়দা গরিল, উজুত্তুন কিয়ল্লা ফয়দা ন গরিল? সোয়াল গরা ফরিবো না নাকি ন ফরিবো? ও আল্লাহ, আড্ডি উজুগানত্তুন ফয়দা গরি ন ফাইত্যা নি? ও আল্লাহ, বেহাগানত্তুন কা ফয়দা গরিলা? মুফাসসিরিন একরাম অলে ফরমাদ্দে, বেহাত্তুন কিয়ল্লা ফয়দা গইজ্জে দে হই ফারো নি? আল্লাহ পাক পরওয়ারদিগার আলম মাইয়াফুয়াইনদরে এক্কানা গরি ঠেরা মিক্কা গরি ফয়দা গইজ্জে দে কিয়ল্লা হই ফারো নি? যাতে মাঝে মাঝে হজিয়া অইলে আবার ঘুমাইয়রে নতুন নতুন মজা ফাইবল্লা। এক হাজার উজু তাইলে গম ন লাগে। বেশি দা। কুঁড়ি কুড়ার ডিক্কা হইদ্দে গম দে। হ্যাঁ, জিক্কা জিক্কা লুড়ি যাগই দে। এন্দিল্লা কি হয় দে, উজুগুনো গম ন। মাঝে মধ্যে এক্কা এক্কা হইজ্জা তইজ্জা দিলে, আবার এক গম অই যাইলে মতো রাইত্যা অইলে ওয়া গম অইতে মনে হয় দিয়া। কি হয় দে, গম অইতে মনে হয় দিয়া তল্লা, হর ফেল লইলো, জাল হর লইলো, লাপ্পাস লইলো, ইন তিন বুদা ডঁর গরি লই গলর গই তো। হইজ্জা হইজ্জা হর কি উডা? হডে অরত বেড়াইতে যাবি নাকি? যা ন হদে ঘরত যাইদ্দে। এদিন কেল্লা লইয়স? এডা দুইজে গাইল দিয়ে বেডা। এতল্লা ইন লওয়া ফইজ্জে দিয়া। ইন লইয়েরে, ইন বানা গই, ইন তিন বানাইয়েরে মন তো আইন্নি। ও মানে হাইতে বসি বেঙ্গে তেকে দিয়া। হেঙ্গে, হেঙ্গে তেকে, হাসানা। হেঙ্গে, মতরে কাগরা হাসি দিয়ে, হাসি শুরু দিয়ে, গম এক্কা লাইগ্যে নাকি বেশি লাইগ্যে? উজুত্তু বানাইতে ইন অইতো না? এনকে না মাতিয়া। উজুত্তু বানাইতে ইন অইতো না? আল্লাহ হদ্দে আঁই বেহাত্তু বানাইয়ি দে মাঝে মধ্যে নতুন নতুন মজা ফাইবল্লা। তাজাদ্দুদ, তাজাদ্দুদ, নতুন নতুন মজা হাসিল গরি ফারিবল্লা। আঁই মাইয়াফুয়াইনদরে কিয়ত্তু বানাইয়ি? বেহাত্তু বানাইয়ি। এতল্লা আল্লাহ পাক পরওয়ারদিগার আলম মাইয়াফুয়াইনদরে বেহাত্তুন বানাইয়ি। এহন আর উগ্গো সোয়াল, ইয়া সোয়াল হওয়া গিয়ে? দুয়া। 3 নম্বর সোয়াল অইলদে, আল্লাহ পাক পরওয়ারদিগার আলম মাইয়াফুয়াইনদরে এন্দিল্লা আড্ডিত্তুন কিয়ল্লা ন বানাইলো, মাইয়াফুয়াইনদরে অনর ভিতরর ফাঁসত্তুন কিয়ল্লা বানাইলো হই হনো কিয়া সোয়াল গরেদ্দে অইলে। মুফাসসিরিন একরাম অলে জোয়াব দেদ্দে, হদে হাড্ডিত্তুন বানাইতো বুলি, হনো মরতফুয়াইন্দে হদে মাইয়াফুয়াইন্দর ফিছে ফিছে ন তুঁরিতো, গাছর ডিক্কা, লোয়ার ডিক্কা ধরা অইতো দে তল্লা। আল্লাহ বলে ফাঁসত্তুন বানাইয়ি দে কিয়ল্লা হই ফারো নি? মাইয়াফুয়াইন অক্কলরে দেখিলে গম লাইবল্লা, মাইয়াফুয়াইন অক্কলরে ধরিলে গম লাইবল্লা বুলিয়রে আল্লাহ নরম গরি বানাইয়্যে দে মরতফুয়াইন্দে মাইয়াফুয়াইন্দল্লাই ফল অইবল্লা। মরতফুয়াইন্দে মাইয়াফুয়াইন্দল্লা ফল অয় নাকি ন? কিয়া? মরতফুয়াইন্দে মাইয়াফুয়াইন্দর দ্বারা মজা হাসিল গরি ফারে, কুরআনর মাঝে আছে তো। আল্লাহ ফরমাদ্দে, ومن آياته أن خلق لكم من أنفسكم أزواجا। আল্লাহ ফরমাদ্দে, আঁর নিশানি অলর ভিতরত্তুন আঁই জুর গরি গরি ফয়দা গরিলাম, নিজর নফসত্তুন, মানি আদম আলাইহিস সালাতু ওয়াস সালামর নফসত্তুন ফয়দা গইজ্জে দে, لتسكنوا إليها। মাইয়াফুয়াইন্দত্তুন শান্তি হাসিল গরিবল্লা বলে। মাইয়াফুয়াইন্দরে মরতফুয়াইন্দত্তুন ফয়দা গইজ্জে দে, আদম আলাইহিস সালাতু ওয়াস সালামত্তুন ফয়দা গইজ্জে দে কিয়ল্লা? لتسكنوا إليها। মাইয়াফুয়াইন্দত্তুন শান্তি হাসিল গরিবল্লা। ইন কি আঁই গাল মাইজ্জি দে নাকি আল্লাহ হইয়্যে দে? ন মাতো কা? আল্লাহ হইয়্যে দে। তইলে আড্ডিত্তু ফয়দা গইত্তো বলে মাইয়াফুয়াইন্দরে এনগরি ধরি থাইতো ইয়া। এই, ইবা হদে লোয়ার ডিক্কা ন ফারিবো। ইবা হদে আড্ডির ডিক্কা ন ফারিবো, এন হই হইয়েরে মাইয়াফুয়াইন এনে মাসর মাঝে কুরুয়া কুরুয়া বিয়া গইত্তো হইদ্দে, কুরুয়া চাইত্তো নি আর কুরুয়া বিয়া গইত্তো এন গইত্তো। আল্লাহ হদ্দে আঁই নরমত্তু ফয়দা গইজ্জি, এনগরি ধরিলে মাইয়াফুয়া বুড়ো অই যাই ফারিবো, আর ন ছারে তো। কিয়া? গম ফাদে, মজা ফাদে। এহন চঅন চাই, অনর ফাঁসত্তুন ফয়দা গইজ্জে দে, আরো এক্কান ইল্লত আছে। ফাঁসত্তুন ফয়দা গইজ্জে দে, ফাঁস হদিন নেলাই বাদে রাখিলে দাগ ফরে না নাকি গম থাকে? গম থাকে না দাগ ফরে? আল্লাহু আকবার। আল্লাহ ফরমাদ্দে আঁই এনগরি ফয়দা গইজ্জি দে কিয়ল্লা হঅর না? হদে মাইয়াফুয়াইন হদিন আস্তে আস্তে বুড়ো অইলে মত্তর কি অই যাইবোই? দাগ ফরি যাইবোই। আচ্ছা, মরতফুয়াইন যেত বুড়া এত সুন্দর, মরতফুয়াইন যেত বুড়া এত সুন্দর, মাইয়াফুয়াইন যেত বুড়া এত নাসুন্দর। কিয়া? আল্লাহ হদ্দে মরতফুয়াইনত্তুন বারে মাইয়াফুয়াইন জাতি বেশি। মরতফুয়া ইবাত্তু আর উগ্গুয়া বিয়া গরিবার এক্কান সুযোগ বনিবো। এতল্লা আল্লাহ আয়াত উগ্গুয়ার মাঝে হইয়্যে উয়া, আঁই ফইজ্যি দে আয়াত উগ্গুয়া, আল্লাহ ফরমার, "ফানকিহু মা তাবা লাকুম মিনান নিসাই মাসনা ওয়া সুলাসা ওয়া রুবা।" তোঁয়াত্তুন গম লাগে ইনত্তুন উগ্গুয়া উগ্গুয়া ন, দুয়া দুয়া, তিন্নুয়া তিন্নুয়া, চাইরগুয়া চাইরগুয়া বিয়া গরো গই। মাসনা মানি দু দু, সুলাসা মানি তিন তিন, রুবা মানি চার চার, চাইরগুয়া চাইরগুয়া, তিন্নুয়া তিন্নুয়া, দুয়া দুয়া বিয়া গরো গই। এন হইয়্যে দে মনে মনে উগ্গুয়া সুয়াল আইস্যে অনরাত্তুন। সুয়াল আইস্যে না নাকি ন আইয়্যে? কেন সুয়াল আইস্যে? হদ্দে হুজুর উগ্গুয়া উগ্গুয়া ন হডে? এন কেন হতা ইয়া? আল্লাহ এই কুরআনর মাঝে দুয়া দুয়া হইয়্যে, তিন্নুয়া তিন্নুয়া হইয়্যে, চাইরগুয়া চাইরগুয়া হইয়্যে। তে আঁরাত্তু তইলে নইলে দুয়া দুয়া, নইলে তিন্নুয়া তিন্নুয়া, নইলে চাইরগুয়া চাইরগুয়া বিয়া গরন আছিল। ইয়া উগ্গুয়া উগ্গুয়া গইজ্যে দে, এন হন্দি গইজ্যে দে হইদ্দি। এন হই যদি হনকিয়া সুয়াল গরে, তারে জুয়াব দিবান দে। হদ্দে দুই হদ্দে ইবার মাঝে এক আছে না নাকি নাই? ন মাতে কা? দুইয়ত্তুন যদি এক লাই ফেলাইলে ইবা দুই থাইবো না? এক্কান ন মাতে দে মানুষ হইদ্দিয়া। দুই হদ্দে, দুইয়ত্তুন যদি এডে হত? এডে হত? লাই ফেলাই আছে না? দুই অইবো না আর? তার মানি দুই বা দুই বইন্যে দি কি দি? এক দি। তো দুইয়র ভুতর কি আছে? এতল্লা আল্লাহ হদ্দে একর হতা হোয়া ন ফরিবো, এক এডে আছে, সুবহানাল্লাহ হন না ভাই। এতল্লা না কুরআন ইবা, একর হতা এডে আছে, এডে দুই তোয়া ন ফরিবো তোঁয়াত্তুন। এতল্লা আল্লাহ ফরমাদ্দে, ফানকিহু মা তাবা লাকুম মিনান নিসাই মাসনা। দুয়া দুয়া বিয়া গরি ফারিবা, তিন্নুয়া তিন্নুয়া বিয়া গরি ফারিবা। মাইয়াফুয়াইন যদি শুরুত্তুন যেন্দিল্লা বিয়া গইজ্যো, এন্দিল্লা শেষ ফইয্যন্ত থাইতে বুলি, হনকিয়া দুয়া বিয়া গইত্তো চাইতো না হন চাই। উগ্গুয়া লইয়েরে হাম অই যার গই বুলি হইয়েরে বিয়া ন গইত্তো। আল্লাহ হদ্দে আঁই নরমত্তুন বানাইয়্যি মাইয়াফুয়া ইবা হারা নাসুন্দর অইবো। যার হারনে আঁই আরো উগ্গুয়া বিয়া গরিবাল্লাই মরতফুয়াইনদরে সুযোগ গরি দিলাম। মাইয়াফুয়াইনদরে মরতফুয়াইন হউগ্গুয়া বিয়া গরিবাল্লাই সুযোগ দিয়ে না? দিয়ে? দিয়ে নাকি? মাইয়াফুয়াইনদরে মরতফুয়াইন হউগ্গুয়া বিয়া গরিবাল্লাই সুযোগ দিয়ে না? দিয়ে না? হদুন হদুন হঅর বলে, এদিন মাইয়াফুয়া উগ্গুয়া হদ্দে ফুনিলাম দে ইউটিউবর মাঝে। হদ্দে মরতফুয়াইনদরে এক্কো ফোঁয়াতি চাইরগুয়া গরিবাল্লা আল্লাহ অনুমতি দিয়ে বলে হঅর। মাইয়াফুয়াইনদরে এক্কো ফোঁয়াতি চাইরগুয়া গরিবাল্লা, মরতফুয়াইন চাইরগুয়া গরিবাল্লা ইজাজত ন দিলো। সুয়াল গইজ্যে দে বলে। তা আঁই হইদ্দে, মনে মনে হইদ্দে রি, ইবাত্তুন কেনে দে আঁই হই ন ফারি, ইবারে কি গরা ফরিবো? সাইজ গরন আছিল, আঁই ফাইতাম বলে, হামাহা ইবারে উগ্গুয়া কি দিতাম? জুয়াব দিতাম। কেন হন চাই? উগ্গুয়া চাবি লই, উগ্গুয়া কি লই? চাবি লই চাইরগুয়া টালা খুলা যা, হোয়া টালা খুলা যা? ন মাতে, হোয়া টালা খুলা যা? চাইরগুয়া। হোয়া চাবি? উগ্গুয়া চাবি। উগ্গুয়া চাবি লই চাইরগুয়া টালা খুলা যাইলে চাবি বারিক নে নাকি নিরস? ডঁর গরি হঅ না। বারিক। ঠিক না না? আর যদি উগ্গুয়া টালা হউগ্গুয়া চাবি লই খুলা যা, টালা বারিক নে নিরস? ইয়া বুইজ্যে মা হালা অক্কলে। জুয়াব অই গিয়ে তো। জুয়াব অই গিয়ে তো। কেন? উগ্গুয়া চাবি লই চাইরগুয়া টালা খুলা যাইলে টালা উন, কি হয় দে, চাবি বারিক। চাবি কি অ ভাই? বারিক। আর যদি অনর উগ্গুয়া টালা চাইরগুয়া চাবি লই খুলা যার দে অইলে টালা ইবা রাইবো নাকি ফেলাই দিবো? কি দে, টালা বারিক দে নাকি নিরস দে? আল্লাহু আকবার। ইয়েন মাইয়াফুয়াইনদরে আল্লাহ খেতি গুড়া হইয়্যে। মাইয়াফুয়াইনদরে আল্লাহ খেতি গুড়া হইয়্যে, আঁই হইয়্যি দে ন, আল্লাহ হইয়্যে দে, আল্লাহ ফরমার, ফাতু হারসাকুম আন্না শিতুম। তোঁয়ারার খেতির মাঝে তোঁয়ারা যঅ, আন্না শিতুম মানি কাইফা শিতুম। আন্না শিতুম মানি কাইফা শিতুম। তোঁয়াত্তুন যেন গরি মনে হয় এন গরি যঅ, তোঁয়ারার খেতির মাঝে এন হইয়্যে। তইলে মাইয়াফুয়াইনদরে আল্লাহ কি হইয়্যে? ন মাতে, কি হইয়্যে? খেতি হইয়্যে। ন হঅর দে। মাইয়াফুয়াইনদরে কি হইয়্যে? খেতি হইয়্যে। তইলে মাইয়াফুয়াইনদরে খেতি হঅর অইলে, অনর খেতির মাঝে খেতি গরইন্না হন? চাইরগুয়া। মরতফুয়াইন হন? খেতি গরইন্না হন? মাইয়াফুয়াইন খেতি আনর মাঝে খেতি গরইন্না হন? মরতফুয়াইন। এলা মাইয়াফুয়াইন যদি খেতি গুড়া অইয়্যে দে অইলে, উগ্গুয়া মাইয়াফুয়া হোয়া খেতি গুড়া? ন মাতে। উগ্গুয়া মাইয়াফুয়া হোয়া খেতি গুড়া? উগ্গুয়া খেতি গুড়া। উগ্গুয়া খেতি গুড়ার মাঝে অনর চাইরগুয়া যদি উগ্গুয়া মাইয়াফুয়ায়ে বিয়া গরেদ্দে অইলে, চাইরগুয়া মরতফুয়ায়ে অরই সিঁড়েদ্দে অইলে, অরই যদি বেক্কুন জ্বালাদ্দে অইলে, চাইরগুয়া মরতফুয়ায়ে এন হই ফারিবো নে, ইবা আঁর অরই দে না? হই ফারিবো না? ফারিবো না? একজনে হইবো, হদ্দে উন আঁর। জ্বালাইয়্যে দে উন বেক্কুন আঁরগুন, কিয়া? হঅদে আঁই সুরা ইয়াসিন ফরি বাদে সিঁট্টি দেই, এতল্লা উন আঁরগুন। আর একজনে হইবো দে আঁই জুমা ফরি বাদে সিঁট্টি দেই, উন আঁরগুন। আর একজনে হইবো দে আঁই কি হঅদে সুরা ওয়াকিয়া ফরি সিঁট্টি দেই, এতল্লা উন আঁরগুন। আর একজনে হইবো দে আঁই সিঁড়ি বাইস্যত বিসমিল্লাহ ফইজ্যি, এতল্লা আঁরগুন। হইজ্যে অইবো নাকি ন অইবো? খেতি গুড়া হউয়া? কেনে ন মাতো দে মানুষ, খেতি গুড়া হউয়া? উগ্গুয়া, সিঁড়ইন্যা হজন? চাইরজন। ফাড়াফাড়ি অইবো নাকি ন অইবো? আচ্ছা হন, সিঁড়ইন্যা একজন, সিঁড়ইন্যা হজন? একজন, খেতি গুড়া 500, হইজ্যা অইবো না? হইজ্যা অইবো না? আল্লাহ ফরমাদ্দে, ও মাইয়াফুয়াইন জাতি, বুড়ারে হাঁসানি ন শিকাস, বুড়া ইবা হাঁসিতে হাঁসিতে মরি যার গই দে, 1 মিনিটর মাঝে 60 বার হাঁসের, মিনিটে হবার? 60 বার, সেকেন্ডে হবার হইজ্যে? একবার। সেকেন্ডে যদি একবার একবার হাঁসের দে অইলে, ইবারে হাঁসানি শিকা ফরিবো না? ন মাতে, শিকা ফরিবো না? বুড়া উগ্গুয়া কুলুক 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 হাসে। ইয়ান যাইয়েরে বুড়ারে এনগরি হাঁসানি শিকার দে অইলে, গাল রাইবো নাকি গাল ফাড়াবান মারিবো জোয়ার। বেডারে বেডা হাসিতে হাসিতে মরি যার গই, বুড়ারে হাঁসানি শিকর দে। এন ন হইবো না? ইয়া আল্লাহ হঅর দে বুড়ারে হাঁসানি শিকর দে না। মরতফুয়াইন্দে চাইরগুয়া গরি ফারে, মাইয়াফুয়াইন্দে চাইরগুয়া গরি ন ফারে হইয়েরে। আল্লাহ পাক পরওয়ারদিগার আলমে আঁরার মা হালা অক্কলরে বুঝি ফারিবাল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। নরমত্তুন কেল্লা ফয়দা গইজ্যত না? নরমত্তুন কেল্লা ফয়দা গইল্যে আমি বুঝিলাম। এই হিসাবে আল্লাহ পাক পরওয়ারদিগার আলমে মাইয়াফুয়াইন্দরে ফয়দা গরি, আদম আলাইহিস সালাতু ওয়াস সালামরে ফয়দা গরি ঢাকত্তুন বগারে রাইক্যে। আল্লাহ পাক পরওয়ারদিগার আলম হাওয়া আলাইহাস সালাতু ওয়াস সালামরে ফয়দা গরিয়েরে ঢাকত্তুন বুয়াগারাই রাইলো। আদম আলাইহিস সালাতু ওয়াস সালাম হঠাৎ গরি বলে ঘুমত্তুন তান ফাইয়ে বলে ভাই। ঘুমত্তুন তান ফাইয়েরে আল্লাহ তো সাজাইয়েরে রাইক্যে ওয়া। এনগরি ফিরিয়েরে চাদ্দে ঢাকত্তুন সুন্দর রমণীয় উগ্গুয়া মাইয়াফুয়া বই থাইক্যে বলে ভাই, খুশবু মুয়া মুয়া। তফসিরর কিতাবর মাঝে লেখা আছে, পৃথিবীর মাঝে যত মাইয়াফুয়াইন আই গিয়ে গই, যত মাইয়াফুয়াইন এহনর মাঝে আছে, আর যত মাইয়াফুয়াইন সামনে আইবো, সমস্ত মাইয়াফুয়াইন্দত্তুন বারে এক নম্বর সুন্দরী বলে হাওয়া আলাইহাস সালাম। সমস্ত মাইয়াফুয়াইন্দর ভিতরে এক নম্বর সুন্দর হন? হাওয়া আলাইহাস সালাতু ওয়াস সালাম। আদম আলাইহিস সালাতু ওয়াস সালামে ফিছা ফিছা মাত্র হাওয়া আলাইহাস সালাতু ওয়াস সালাম গুয়াড়া দিয়েরে ঢাকত্তুন বই থাকিলো। আদম আলাইহিস সালাতু ওয়াস সালামর মন মজিন অনর হারনে যেত্তম মাঝে ধরিবাল্লা বলি চার, এতক্ষণর মাঝে আল্লাহ পাক পরওয়ারদিগার আলমে ডাক মারি হদ্দে, আদম, মানা বানাই দি, মানা ধরি ন ফারিবি, ধইত্তো মনে হদ্দে অইলে তত্তুন মহর দিয়া ফরিবো, মহর দিয়া ফরিবো। আর নইলে ধরি ন ফারিবি, তত্তুন মহরর ব্যবস্থা গরা ফরিবো। আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আল্লাহ, জন্নতর মাঝে মহর হড়ে ফাইতাম, কি মহর দিতাম আঁই তো তোয়াই ন ফারির হইয়ার আল্লাহ পাক পরওয়ারদিগার আলম ফরমাদ্দে, ও আদম, আখিরি জামানার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে এক রওয়ায়ত অনুযায়ী 11 বার দুরূদ শরীফ ফড়ি ফাটাও, 2 নম্বর রওয়ায়ত অনুযায়ী 17 বার দুরূদ শরীফ বেজো, আরেগ্গুয়া রওয়ায়তর মাঝে 21 বার আছে। দুরূদ শরীফ বেজি দিয়ে দে অইলে তোঁয়ার মহরানা আঁই আল্লাহ আদায় গরি দিয়ুম। আখিরি জামানার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দাম এক্কা আছে না নাকি বেশি আছে? اے نام محمد صل علی، সুবহানাল্লাহ। বল ফইজ্যে দে দেহন না, এতমান মাতিতে মাতিতে বল ফইজ্যে দে না হদ্দে। সুবহানাল্লাহ, সুবহানাল্লাহ, دی جس نے ہماری دل کو جلا، সুবহানাল্লাহ, সুবহানাল্লাহ। يس والليل إذا يغشى، گیسو جبیں آریز طٰہٰ۔ يس والليل إذا يغشى، সুবহানাল্লাহ, সুবহানাল্লাহ। বড় আওয়াজে। اے نام محمد صل علی، সুবহানাল্লাহ, سبحان اللہ دی جس نے ہماری دل کو جلا، سبحان اللہ، سبحان اللہ۔ আল্লাহ আঁরার নবীরে এক্কা সম্মানী বানাইয়ে নাকি বেশি সম্মানী বানাইয়ে? আল্লাহু আকবার। قرآن اٹھا کر دیکھو ذرا، معلوم تجھے ہو جائے گا۔ قرآن اٹھا کر دیکھو ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد قول خدا، سبحان اللہ۔ মাশাআল্লাহ। سبحان اللہ، سبحان اللہ، اے نام محمد صل علی، سبحان اللہ، سبحان اللہ۔ আল্লাহ বেশি দামি বানাইলা। কেন? চাঁদরে হইয়ে দে দুই টুকরা অই যাই। দুই টুকরা হনে গরি দিয়ে? হার ইশারা লই গইজ্জে? নবীর ইশারা লই। বেলরে হদ্দে তিয়াই যই। বেলরে হদ্দে গইল্লস গই দিন দে আবার উডি আই। আসরত অই যা। আবার আসরত অই গিয়ে। সুবহানাল্লাহ, আল্লাহ। আলী কাররামাল্লাহু ওয়াজহাহু হদ্দে, আঁর রানর মাঝে নেডা আইস্যিল, আঁই নবীর হল্লা ন ফালাইয়েরে নমাজ কি অই গিয়ে, কজা অই গিয়ে, বেল গইল্লই। আলী, নমাজ ফইজ্জন না? হদ্দে নমাজ ন ফরি। তরাতরি উজু বানাই ল, বাকি ব্যবস্থা আঁই গরির। আল্লাহর হাছে আবেদন গইজ্জে, ও আল্লাহ, বেল গইল্লই, বেল আবার তুলি দে, আলী নমাজ ন ফরে। বেল আবার উডিয়েরে আসরত অই গিয়ে, সুবহানাল্লাহ হন না। جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا۔ দুই টুকরা হনে গরি দিয়ে? جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا۔ ڈوبے ہوئے سورج بھی پلٹا، سبحان اللہ، سبحان اللہ، اے نام محمد صل علی، سبحان اللہ۔ دی جس نے ہماری دل کو جلا، سبحان اللہ، سبحان اللہ۔ এক হাম আঁই গরিয়ুম নে, অনরার সাথ দি দি হাম। হ্যাঁ, ভাগ যুগ গরিয়েরে গরি দিবা। কেন হ? আদম আলাইহিস সালাতু ওয়াস সালামে ধইজ্জে এলা। জন্নতর মাইদি আদম আলাইহিস সালাতু ওয়াস সালাম দুনিজন ফুয়াতি ফুয়াতি ঘুরের, দুনিজন ফুয়াতি ফুয়াতি ঘুরের। ও ভাই, আঁই উগ্গা আয়াত লই শেষ গরি দি ফেলাইয়ুম এহন। আদম আলাইহিস সালাতু ওয়াস সালামে সুন্দর গরি মন খুশি গরি গরি ঘুরেদ্দে সমত হঠাৎ গরিয়েরে বলে গুন্দুম গুলার গাছর হাছে আল্লাহ ন যাইতে হইলো। ولا تقربا هذه الشجرة فتكونا من الظالمين. আল্লাহ ফরমাদ্দে, ও গুন্দুম গুলা গাছর হাছে ন যাইবা। এন যেত্তর মাইদে হইলো, শয়তান যিবা আছে ইবা বলে জন্নতর মাইদে গলিবল্লা বলে চেষ্টা গরের। আল্লাহ পাক পরওয়ারদিগারে আলম আদম আলাইহিস সালাতু ওয়াস সালামরে সইদা গইত্তো হইল্লে, ন গরে দে তল্লা। শয়তানরে যেত্তর মাইদে জন্নতত্তুন নেলাই দি ফেলাইলো। আফর গালত গরি বলে, শয়তান বলে জন্নতর মাইদে গলিয়রে আদম আলাইহিস সালাতু ওয়াস সালামরে হদ্দে, তোঁয়ারা তো জন্নতর মাইদে ঘুরাফিরা গরর ঠিক আছে, হনো উগ্গা গাছর আতেফাশে হনো ন যাইতো হইয়ে নে? হদ্দে হইয়ে। হন গাছর হাছে ন যাইতো হইলো? এন যেত্তর মাইদে হইলো, হদ্দে গুন্দুম গুলা গাছ ইবার হাছে ন যাইতো হইয়ে দে, আঁরা ন যাই। এন হইয়াদ্দে শয়তানে ফুছার গরেদ্দে, ও আদম, জন্নতর মাইদে শান্তিত আছো না নাকি অশান্তিত আছো, গম লাগে নাকি হরাপ লাগে? হদ্দে জন্নতর মাইদে বেশি গম লাগে। আঁরা সব সময় জন্নতত থাকিয়ুম দে। এন যেত্তম মাইদে হইলো, শয়তানে হদ্দে এডে উগ্গুয়া হল অইয়ে, হদ্দে গুন্দুম গুলা গাছর হাছে ন যাইতো হইয়ে দে, কিয়াল্লা হই ফারনি? হদ্দে গুন্দুম গুলা যদি তোঁয়ারা হাইয়ো দে অইলে, জন্নতর মাইদে আবাদুল আবাদ থাই যাইবা গই, তোঁয়ারা থাকি ফারিবা, তোঁয়ারাত্তুন দুনিয়াত যান ন ফরিবো। আর ন হদ্দে অইলে তোঁয়ারাত্তুন দুনিয়াত যা ফরিবো, এবার কি গরিবা হঅ চাই? এন হইয়াদ্দে বলি আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, হাই ফারিতাম ন, আল্লাহ মানা গইজ্জে দে জিনিস। এন হইতে হইতে বলে হাওয়া আলাইহাস সালাতু ওয়াস সালাম হদ্দে বলে, ঠিক আছে, জন্নতর মাইদে আঁরাত্তুন আবাদুল আবাদ থাকা ফরিবো। এন হইয়রে বলে আদম আলাইহিস সালাতু ওয়াস সালাম উদ্দা মিলাইয়রে দুনিজনে বলে গুন্দুম গুলা হাইবার সাথে সাথে বলে সমস্ত ফঅর ফরি গিয়ে গই। মুসলমানর জামাত অল, আল্লাহ পাক পরওয়ারদিগার আলম এতুক্কুন মাইদে ফরমাদ্দে, قلنا اهبطوا منها جميعا। ও আদম, ও হাওয়া, ও শয়তান, তোঁয়ারা বেক্কুন জন্নতত্তুন লামি যঅ গই। মুফাসসিরিনে কেরাম অলে ফরমাদ্দে, ইতারা তো দুইজন আছিল, দুইজন আছিল দে চাইপ্পা, আরবি ব্যাকরণ অনুযায়ী হঅন আছিল দে, قلنا اهبطا منها جميعا। اهبطا তাসনিয়ার সিগা অন আছিল, জমার সিগা কিয়াল্লা ব্যবহার গরিলেন, যেত্তম মাইদে হই সুয়াল গরিলুম। মুফাসসিরিনে কেরাম অলে জোয়াব দেদ্দে, হদ্দে কিয়াল্লা হইয়ে দে হই ফারনি, আদমর ভিতর ফুরা দুনিয়াত আইবো দে মানুষ অক্কল ঢুকাইয়া আছিল দে তল্লাই জমার সিগা ব্যবহার গইজ্জে। আর বাজু কিয়ে হদ্দে, হদ্দে শয়তান উদ্দা ফুয়াতি হইয়ে দে তল্লা, তিনজন অইলে জমার সিগা ব্যবহার গরা যায়। এই হিসাবে اهبطوا হইয়ে বাহার সুরত আল্লাহ লাইন তো যেত্তম মাইদে হইলু। ও ভাই, হাওয়া আলাইহাস সালাতু ওয়াস সালামে তিন গাছত্তুন ফাঁচ্চুয়া ফাতা লইয়রে জাফাই দিলো। আদম আলাইহিস সালাতু ওয়াস সালামে তিন্নুয়া ফাতা লই জাফাই দিলো। কি গাছ? কি গাছ? হাই বেলা, এই দেখো না, হই দিন, মাইদে দিয়ান নজর অনরা। তিন গাছ, কি গাছ? তিন গাছ। মুফাসসিরিনে কেরাম অলে ফরমাদ্দে, জন্নতর তিন গাছ হন্না হই ফারনি? দুনিয়ার মাইদে তিন গাছ মানি বলে ডুঁর গাছ। কি গাছ? ডুঁর গুলারে কি গুলা হঅ? তিন গুলা। ইন ডুঁর গুলা জন্নতর গিয়া কি হঅ দে? দুনিয়ার গুন হাইলে গাল তালে কেউ যাই গই হস দে। কিয়ামতর মাঠর গুন এইল্লা ন অইবো, জন্নতর গুন এইল্লা ন অইবো। আপেলত্তুন আরো মজা অইবো, সুবহানাল্লাহ হন না ভাই। ডুঁর ফাতা, তিন ফাতা। হাওয়া আলাইহাস সালাতু ওয়াস সালাম হোয়া ফিন্দে হইলাম? অত। দেহন ওয়াজ শুনার দে। হাওয়া আলাইহাস সালাতু ওয়াস সালামে ফিন্দে দে ফাঁচ্চুয়া ভাই। আদম আলাইহিস সালাতু ওয়াস সালামে ফিন্দে দে তিন্নুয়া। এই হিসাবে দুনিয়ার মাইদে হনো উগ্গুয়া মাইয়াফুয়া মারা যাদ্দে অইলে হঅর হোয়ান? হোয়ান? ফাঁচ্চান। মরতফুয়াইন মারা যাদ্দে অইলে হঅর হোয়ান? তিন্নান। এহতাল্লাই ও জন্নতত ফিন্দিল্লে ইক্কা চাইয়রে আল্লাহ হঅর ফিন্দাবা। লামেদ্দে সমর মাইদে আদম আলাইহিস সালাতু ওয়াস সালাম আর হাওয়া আলাইহাস সালাতু ওয়াস সালাম দুনিজন বেশি অশান্তি অইলো। নাক মুখ আঁধার যেত্তম মাইদে গরিলো, আল্লাহ পাক পরওয়ারদিগার আলমে ডাক মারিয়রে ফরমাদ্দে, ও আদম হাওয়া, তোঁয়ারা তো জন্নতত্তুন যর গই, আবার জন্নতর মাইদে আই ফারিবা, তোঁয়ারার হাছে যদি এক্কান সিঁড়ি আইয়েদ্দে অইলে, এক্কান হেদায়তনামা আইয়েদ্দে অইলে, ইয়ান মজিন চলিবা, আবার জন্নতত আই ফারিবা। فإما يأتينكم مني هدى। ও আদম, ও হাওয়া, আঁর ফক্কত্তুন যদি এক্কান হেদায়তনামা, এক্কান হেদায়তর সিঁড়ি আইয়েদ্দে অইলে, فإما يأتينكم مني هدى فمن تبع هداي। তোঁয়ারার ভিতরত্তুন যিবায় আঁর হেদায়তনামা, হেদায়তর সিঁড়ির এত্তেবা গরিবো, فلا خوف عليهم ولا هم يحزنون। তারাল্লা বুলি দুনিয়ার মাঝে হনো অশান্তি নাই, আখেরাতর মাঝে হনো অশান্তি নাই। তারাল্লা বুলি দুনিয়ার মাঝে হনো ডর নাই, আখেরাতর মাঝে হনো ডর নাই। যে জন্নতত্তুন বাইর অইয়ো, এ জন্নতর মাঝে ঢুকি ফারিবা। কি মানা ফরিবো বলে? হেদায়তর সিঁড়ি এক্কান আইবো হই দেওয়া, ইয়ান মানা ফরিবো, ইয়ান কি? মুফাসসিরিনে কেরাম অলে ফরমাদ্দে, হেদায়তর সিঁড়ি যিয়ান আইবো হইয়ে, ফত্যেক নবীর জামানার মাইদ্দে উগ্গুয়া উগ্গুয়া কিতাব যে ফাটাইয়্যে, ইন অইলদে বলে হেদায়তনামা, হেদায়তর সিঁড়ি। আঁরার নবীর জামানার মাইদ্দে কিতাব আইন্যে দে ইবার নাম কি নাম হঅ চাই? কুরআন। কি নাম? কুরআন। তার মানি তইলে আঁরা কুরআন মজিদ চলিদ্দে অইলে মুসলমানর জামাত অল, আল্লাহ পাক পরওয়ারদেগারে আলমে কুরআন মজিদ চলিদ্দে অইলে হনো ধরনর অসুবিধা ন অইবো। কুরআন মজিদ আঁরা যদি চলিদ্দে অইলে, কুরআন মজিদ চলি ফারিদ্দে অইলে, দুনিয়ার মাইদ্দে হনো শান্তি নাই, আখেরাতত হনো শান্তি নাই, দুনিয়াত হনো ডর নাই, আখেরাতত হনো ডর নাই, জন্নতুল ফিরদাউসর আলা মকাম আল্লাহ দিত ফারে। ফারে না নাকি ন ফারে? এই হিসাবে আঁরাত্তুন সর্বহতার মূল হতা মানা ফরেদ্দে ইবা কি? মানা ফরেদ্দে ইবা কি? কুরআন। কি সমস্যা? এই হিসাবে আঁর হতা কুট্টাইলে ইরা। কেন? কুরআনর মাইদ্দে আল্লাহ পাক পরওয়ারদেগারে আলমে দাম্পত্য জীবন যিন আছে, কুরআনর মাইদ্দে যে দাম্পত্য জীবন আছে, কুরআনর মাইদ্দে যে এক্কান পারিবারিক জীবন আছে, ইয়ান মজিদ চলিবার তরিকা দেহার। আল্লাহ পাক পরওয়ারদেগারে আলম ফরমাদ্দে, الرجال قوامون على النساء। মিয়া বিবির মাঝখানে স্বামী সংসার যে গরিবো, ইয়ান্নান সুন্দর অইবল্লাই আল্লাহ লিগেল ভাবে দেহাই দের। ঘরর মাইদ্দে মরদফুয়াইন যেতারা আছে, তারা তাইবো দে জিম্মাদার, মাইয়াফুয়াইন যেতারা আছে, তারাও দে হতা মানি মানি চলিবো। মরদফুয়াইন দে হুকুমত গরিবো, মাইয়াফুয়াইন দে হতা মানি মানি চলি যাইবো। এহন মরদফুয়াইন সদ্দার নে নাকি মাইয়াফুয়াইন সদ্দার হন চাই? মুসলমানর জামাত অল, মরদফুয়াইন সদ্দার দে কিয়ল্লাই, মাইয়াফুয়াইন্দরে হতা মাইনতো হইয়্যে দে কিয়ল্লাই? আল্লাহ পাক পরওয়ারদেগারে আলম কুরআনর মাইদ্দে দিয়ান হারন বয়ান গরের, মানি মানি চলিবা, জন্নত ফাই যাইবা। হয়ান হারন? দিয়ান হারন। 1 নম্বরত আল্লাহ ফরমাদ্দে, بما فضل الله بعضهم على بعض। আল্লাহ ফরমাদ্দে, আঁই মরদফুয়াইন জাতিরে মাইয়াফুয়াইন্দত্তুন বারে ফজিলতওয়ালা বানাইয়্যি। মরদফুয়াইন্দে 50 কেজি বই ফারিলে, মাইয়াফুয়াইন্দে 10 কেজি বই ফারে, মরদফুয়াইন্দরে ফজিলত দি দে তল্লা। হনো মিক্কা সাক্ষী দিয়া ফরেদ্দে অইলে, মরদফুয়াইন একজন অদ্দে অইলে মাইয়াফুয়াইন দুজন অওয়া ফরে, মরদফুয়াইন্দরে ফজিলত দি দে তল্লা। মিরাস ফাদে মরদফুয়াইন্দে দুই হানি ফাইলে মাইয়াফুয়াইন্দে এক হানি ফাই, মরদফুয়াইন্দর ফজিলত আছে দে তল্লা। মরদফুয়াইন্দরে কি বানাইয়্যে? ফজিলতওয়ালা বানাইয়্যে, এতল্লা মরদফুয়াইন্দে হুকুমত গরিবো। 2 নম্বরর মাইদ্দে, وبما أنفقوا من أموالهم, মরদফুয়াইন্দে নিজর মাল মাইয়াফুয়াইন্দল্লা হরচ গরে দে তল্লাই, বিয়ার সমর মাইদ্দে মহর দিয়া ফরে দে মরদফুয়াইন্দত্তুন, বিয়ার বাদে হাবা ফরে দে মরদফুয়াইন্দত্তুন, ফুয়াইন সাইন্দর হরচ জোহার গরা ফরে দে মরদফুয়াইন্দত্তুন। এই হিসাবে হদে মরদফুয়াইন্দে হুকুমত গরিবো, মাইয়াফুয়াইন্দে মানি মানি চলিবো। আল্লাহ পাক পরওয়ারদেগারে আলম মরদফুয়াইন্দর ভিতরত্তুন হদে মাইয়াফুয়াইন্দর ভিতরত্তুন হন্নুয়া নেককার, হন্নুয়া বদকার। আল্লাহ ফরমাদ্দে, হদে فالصالحات قانتات। নেককার মাইয়াফুয়াইন্দর সিফত অইলদে দিয়ান গম গরি ফুনি রাইবান। আঁরা অনরার ঘরর মাইদ্দে মা হালা অক্কল যেতারা আছে, তারার ভিতর আছে নে চাইবান। নেককার মাইয়াফুয়ার 1 নম্বর সিফত অইলদে قانتات। 1 নম্বরর মাইদ্দে হতা মানইন্না অইবো। হতা মানিবো দে দুইজনর, 1 নম্বরর মাইদ্দে বানইন্নার হতা মানিবো, আল্লার হতা মানিবো। 2 নম্বরর মাইদ্দে আনইন্নার হতা মানিবো, স্বামীর হতা মানিবো। আল্লার হতা মাননর মাইদ্দে হনো শর্ত নাই। আল্লাহ গইত্তো হইলে গরিবো, ন গইত্তো হইলে ন গরিবো। নবীর তরিকা অনুযায়ী চলিবো, স্বামীর হতা মাননর মাইদ্দে শর্ত আছে। শরীয়তর ভিতরে তাইলে মানিবো, আর নইলে স্বামীর হতা ন মানন্নান ওয়াজিব। স্বামীয়ে যদি হদ্দে অইলে, তত্তুন আঁর ফুয়াতি এন্দিল্লা ফিলিম চা ফরিবো, এন হদ্দে অইলে স্বামীর হতা ন মানন্নান ওয়াজিব। মুসলমানর জামাত অল, আল্লার নবীয়ে ফরমাদ্দে, لا طاعة لمخلوق في معصية الخالق। বানইন্নার নাফরমানি অইলে হনো মখলুকর হতা মানন্নান নাই, জামাই অইলে অক গই, বাফ অইলে অক গই। বাফ মার হতা উদ্দা ন মানিতো হইয়্যে। আল্লাহ ফরমাদ্দে, وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما। মা বাফর হতা উদ্দা ন মানিবা, আঁর নাফরমানি অইলে। আল্লাহ ফরমাদ্দে, আঁর নাফরমানি অইলে মা বাফর হতা উদ্দা ন মানিবা, স্বামীর হতাও ন মানিবা। তইলে হতা মানইন্না অইবো দে হজনর হতা? দুইজনর। 1 নম্বর বানইন্না, 2 নম্বর আনইন্না। আনইন্না হন? জামাই জামাইর হতা মানিবো শরীয়তর ভিতরে তাইলে। নেককার মাইয়াফোয়ার 2 নম্বর সিফত অইলদে, আল্লাহ ফরমাদ্দে, হাফিজাত, হেফাজত গরইন্না অইবো, হেফাজত গরিবো দে তিন্নান জিনিস। হয়ান জিনিস হন চাই? 1 নম্বরর মাইদে স্বামীর, অনর মাইয়াফোয়ায়ে নিজর গাগান হেফাজত গরিবো। 2 নম্বরর মাইদে নিজর ফোয়াইন সাইন্দর হেফাজত গরিবো। 3 নম্বরর মাইদে স্বামীর মালামালর হেফাজত গরিবো। তিন্নান জিনিস হেফাজত গরেদ্দে অইলে মাইয়াফোয়া ইবারে হেফাজত গরইন্না হোয়া যা। তইলে নেককার মাইয়াফোয়ার সিফত হয়ান? দিয়ান। 1 নম্বর হতা মানইন্না অইবো, আল্লার হতা, স্বামীর হতা, শরীয়তর ভিতরে তাইলে। 2 নম্বর হেফাজত গরইন্না অইবো, হেফাজত হয়ান জিনিস? তিন্নান জিনিস। 1 নম্বর নিজর গার হেফাজত, হনকিয়ারে মজা হাসিল গইত্তো ন দিবো। 2 নম্বর ফোয়াইন সাইন্দর হেফাজত। 3 নম্বর নিজর স্বামীর মালর হেফাজত। এহতাল্লা এই দিয়ান সিফত যদি মাইয়াফোয়াইন্দত্তুন ফা যাদ্দে অইলে, আল্লার নবীয়ে ডাইরেক্ট সার্টিফিকেট দি হদ্দে মাইয়াফোয়া ইবা নেককার। সুবহানাল্লাহ হন না ভাই। এবার অনরারে এক্কানা গরি হই, 5 মিনিটর ভিতর শেষ গরি দি ফেলাইরা। কেন? অনরারে হোয়া ফরেদ্দে, মাইয়াফোয়াইন যদি এক্কা নাফরমান মিক্কা অইলে, ঢাং ঢুং মারিয়েরে নলা ভাঁই দি ন ফেলাইবা, মুখ ফাড়ি ন ফেলাইবা। আল্লাহ পাক পরওয়ারদেগার আলম ফরমাদ্দে, হদ্দে, واللاتي تخافون نشوزهن، واللاتي تخافون نشوزهن, যে সমস্ত মাইয়াফোয়াইন অক্কলর অনত্তুন ডর লাগদ্দে অইলে, نشوزهن মানি তারার হজিয়া ফসাদর, নাফরমানির, নাশিজা মাইয়াফোয়া হদ্দে নাফরমান মাইয়াফোয়াইন্দরে, নাফরমানি গরিবো দে তোঁয়াত্তুন ডর অইদ্দে অইলে আল্লাহ ফরমাদ্দে, فعظوهن, ফইল্লা শুরুত্তুন কুরআন হাদিস লইয়েরে মাইয়াফোয়ারে বুঝাইবা। আর নাফরমানি গরিলে তল্লা এন্দিলা এন্দিলা গুনারি, আল্লাহ বেশি নারাজ অইবো। এন তেন হইয়েরে মাইয়াফোয়ারে বুঝাইবা। নিজে বুঝাই ন জানিলে ঢাইগন্ডার মানুষ নিযাইবা। তও ন বুঝিলে মলই অক্কল ডাকিয়েরে বুঝাইবা, আগত্তুন ওয়াজ গরিবা। তও যদি মাইয়াফোয়ায়ে ন মানেদ্দে অইলে, মাইয়াফোয়া নাফরমানি গরিলে একে একে সোয়া ট্যাবলেট হাবাইবা। 1 নম্বরর মাইদে 250 পাওয়ারি অনর প্যারাসিটামল হাবাইবা। 250 পাওয়ারি প্যারাসিটামল অইলদে ওয়াজ গরিবা। তও ন মানেদ্দে অইলে 500 পাওয়ারি প্যারাসিটামল হাবাইবা, বিছান ছিরা গরিবা। কি ছিরা গরিবা ভাই? 10-15 দিন বিছান ছিরা গরি চাইবা। তুঁই এক বিছানাত তাইবা, ইবা এক বিছানাত তাইবো। হাকিকি মহব্বত গরি বিয়া গইজ্জো দে অইলে তোঁয়ার বিছানাত যাইবো দে তুঁই হইত ন ফারিবা, 500 পাওয়ারি প্যারাসিটামল। তও যদি গম ন অদ্দে অইলে আল্লাহ ফরমাদ্দে মাইয়াফোয়া ইবারে এন্টিবায়োটিক দিবা। এন্টিবায়োটিক কেউ হই ফারো নি? ন ফাড়ে ফান, ন ভাঙ্গে ফান, মুখ চাই ন মারিয়েরে মাইয়াফোয়ারে ফিডা দিবা। মারিবাল্লা শর্ত হয়ান? চাইরে হয়ান? 1 নম্বর, ন ফাড়ে ফান। 2 নম্বর, ন ভাঙ্গে ফান। 3 নম্বর, মুখ চাই ন মারা ফরিবো। হয়ান? তিন্নান মানিয়েরে মাইয়াফোয়া ইবারে এন্টিবায়োটিক দিবা। আল্লার হুকুম, যদি মাইয়াফোয়া মানি যারগই দে অইলে, যদি মানি গিয়ে দে অইলে, فإن أطعنكم فلا تبغوا عليهن سبيلا। মানি গিয়ে দে অইলে, তুঁই মাইয়াফোয়া ইবার আগরগিন লইয়েরে কুঁড়া ন দিবা, তুই বইতাল দে, তোর রগ ঠেরা দে, তুই এন গইজ্জস দে, অন গইজ্জস দে, ইন ন হইবা। কিয়ল্লা হই ফারো নে? فإن ذهبت تقيمه كسرته। যদি উজু গইত্তো চদ্দে অইলে ভাঁই ফেলাইবা। وإن تركته لم يزل أعوج। এব্বে এরি দি ফেলদ্দে অইলে আবার কি অই যাইবো? বেহাঁতা অই যাইবো। এতল্লা একদিন ঝগড়া, একদিন প্যার। একদিন আদর গরিবা, একদিন হইজ্জা অইলে আরেকদিন। উগ্গুয়া চোয়ার মাইজ্জো নাকি 15 দিন আদর গরিবা। গম লাইবো অটোমেটিক। আল্লাহ পাক পরওয়ারদেগার আলমে আঁরা বেক্কুনরে বুঝি ফারিবাল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। ইয়া হইয়ে ট্যাবলেট, 250 পাওয়ারি, 500 পাওয়ারি এন্টিবায়োটিক, 600 পাওয়ারি এন্টিবায়োটিক, এন্টিবায়োটিক হাবাইলা দিয়া, তও গম ন, আর উগ্গুয়া ট্যাবলেট দিবা। ইয়া গিয়ান নিবা দিয়া ব্র্যাকেট হসপিটাল নিযারগই দিয়া। ব্র্যাকেট হসপিটাল নিবা দিবা কি হই ফারো না? وإن خفتم شقاق بينهما فابعثوا حكما من أهله وحكما من أهلها। হদে মরতফোয়ার ফক্কত্তুন, মাইয়াফোয়ার ফক্কত্তুন দুয়া হাকেম ঠিক গরিবা। মরতফোয়ার ফক্কর উয়ায়ে মাইয়াফোয়ার ফক্কর উয়ারে হইবো, মাইয়াফোয়ার ফক্কর উয়ায়ে মাইয়াফোয়ারে হইবো, মরতফোয়ার ফক্কর উয়ায়ে মরতফোয়ারে হইবো, ও ডামিশ, ফরির মতো মাইয়াফোয়া আর ন ফাবি, ছাড়ি ফারিবি দে এন্দিল্লা বউ আর ন ফাবি, উঅর বঅর দে ফাল্লা উডা, গম অই যাগই, এন্দিল্লা হজিয়া ফসাদ ন গরিস, গম নয়, ভালা অই যগই। কেনে দুডা? ফরির মতো মাইয়াফোয়া, চোখ দিলে চোখ তুলি লইতে ন মত ন হ। কেনে দে সংসার গরি উডা, উঅর বঅর দে ফাল্লা, এন্দিল্লা বউঅর ফটোকপি দে ন দেখিবি, গম অই যাইস না উডা, এক জাগা কুট্টা কুড়ি, এনতেন হারা অইবো দে। মরতফোয়ার ফক্কর উয়ায়ে মরতফোয়ারে হইবো দিয়া, মাইয়াফোয়ার ফক্কর উয়ায়ে মাইয়াফোয়ারে হইবো। ওডি, কেনে? কেনে দে, উঅর বদ্দে না, ইতে ছাড়িলে হাইল্লা বিন আর উগ্গুয়া গরিবো, তুই জামাইর ফটোকপি তো ন দেখিবি ওডি। এন তেন হইয়রে, মাইয়াফুয়ারে ডাকর গই, মাইয়াফুয়ারে হইবো। বুঝাই তুঝাই গম গরিবাল্লা চেষ্টা গরিবো। ইয়া হডে নিয়ে দে? হসপিটাল হন্নান, বেরাকর গান নিয়ে দেরি। তো গম ন ভাই। ইন্দি রেফার দি ফেলাই তো। হয়তো মালয়েশিয়ার গান নিয়ে গই। ফালাং হসপিটাল নিয়ে দিয়ে। ফালাং হসপিটাল নিবারে কি হইবা না? মাইয়াফুয়া যদি তো গম ন দইলে, মাইয়াফুয়া ইবারে উগ্গুয়া তালাকে রজই দিবা। তালাকে কি দিবা? রজই। ইয়ানি দে ফালাং হসপিটালত তালাকে রজই উগ্গুয়া দি। মা তো গম ন, তালাকে রজই ইবার পাওয়ার তাইবো দে শিকি লইও। তালাকে রজই। চাই হন, তালাকে, ডঁর গরি হন, আবার এডে ভুল গরিবা। তালাকে রজই। তালাকে রজই দি দে, ফালাং হসপিটালত নিয়ে দে। ইবার পাওয়ার তাইবো দে 1 মাস। পাওয়ার তাইবো দে হ মাস? 1 মাস পাওয়ার তাইবো। 1 মাসর ভিতরে যদি মাইয়াফুয়া লই মরতফুয়া লই গম অই গিয়ে দে, কেন গম অই গিয়ে? এজন এজন ন মাতো বা। ন মাতে দে, তালাকে রজই উগ্গুয়া দিয়ে ন মাতে তো। সিয়ারা সাত্তুন ভাত সালন লই আই দৌড়রে ভাত আনার দুয়া, ইতে এডে কিয়া গলর গই তো, গলর গই দে, হাতে কি হাসি ফেলাই, এজন এজন এনগরি ধরি ফেলাই, ধরি ফেলাই, ধরি, ইন শরীয়তর হতা বুঝাই দেওয়া ফরের দে, ধরি এর আদর গরি ফেলাই এজন এজনে। হয়তো তালাক ইবা তুলা ন ফরিবো, অটোমেটিক উডি যাইবো। সুবহানাল্লাহ হন না ভাই। 1 মাসর ভিতর বউ জামাই যে এজনে এজনে আদর গরি ফেলাই দইলে, উগ্গুয়া কিস গরি ফেলাইয়ে, আপ্পা দি ফেলাইয়ে, যেহন এক্কান গইজ্জে, অটোমেটিক তালাক ইবা উডি যাইবো বলে, সুবহানাল্লাহ হন না ভাই। পাওয়ার হ মাস? 1 মাস। তো গম ন তো। তো গম ন অইলে হদে ইয়ানত্তুন গিয়ান নিয়ে যাও, আলফাজত নিয়ে যাও গই। আলফাজত নিয়ে যাইয়েরে আর উগ্গুয়া তালাকে রজই। আর উগ্গুয়া কি ভাই? তালাকে রজই। তো গম ন অইলে তালাকে রজই ইবার পাওয়ার 1 মাস তাইবো। 1 মাসর ভিতর যদি গম অই যার গই দে, আলহামদুলিল্লাহ। তো গম ন দইলে মাইয়াফুয়া ইবারে ইয়া ট্যাবলেট একে একে হোয়া ভাই। 500 নাকি? 600 অই গিয়ে। 600। ওয়াজ গইজ্জো, 250 পাওয়ারি প্যারাসিটামল। ইয়ার বাদে কি গইজ্জো? বিছান ছিরা গইজ্জো, 500 পাওয়ারি প্যারাসিটামল। মাইজ্জো, ন ফাডে ফান, ন ভাঙ্গে ফান, মুস্তানে মারিয়রে অ্যান্টিবায়োটিক দিলা, তো গম ন। মুরব্বি ঠিক গইল্লা দুয়া দুই ঢাকত্তুন, 4 নম্বর ট্যাবলেট হাইলো, ফালাং হসপিটালত নিয়ে বেরাকত হইদ্দে। তো গম ন, ফালাং হসপিটালত নিয়ে হইয়া, তালাকে রজই উগ্গুয়া দিলা। তো গম ন, তালাকে রজই আর উগ্গুয়া দিয়া আলফাজত নিয়ে গো হইয়া। 600 অই গিয়ে তো, 600 ট্যাবলেট হাবাই তো গম ন দইলে, আর 1 মাসর মাঝে ফাক অবস্থাত আর উগ্গুয়া তালাক দিবা, ইবা তালাকে রজই ন, ইবা এক্কুয়ারে, ইবা তালাক, ইবা দিয়ো মানে গেট আউট। কি হই ফেলাই দে? Get out. ঘরত্তুন এলাই দি ফেলাই দে। উগ্গুয়া মাইয়াফুয়ারে ওয়াজ গরি চাইলা, বিছান ছিরা গরি চাইলা, অনর কি হয় দে, ন ফাডে ফান, ন ভাঙ্গে ফান, মুস্তানে মারি মারি চাইলা, মুরব্বি ঠিক গরিলা, তালাকে রজই 1 নম্বর দিলা, তালাকে রজই 2 নম্বর দিলা, তো গম ন দিলে তো উগ্গুয়া গাই গরু হইলে তো গম অই যাইবো। ন মাতে কা, গাই গরু উগ্গুয়া 1000 দানা হাইতে যায়। এই, হডে যার দে রা? এ হলনি, এন হইলে মাত্র গাই গরু আর জানে? হবারত, হইলে একবার গিয়ে ফিডা দেওয়া দিয়ে, আরবার মারা ন ফরে, ডাং মারলে মাত্র আই যাগই নাকি ন যাগই? গাই গরু তো দুইবারত গম অই যাগই। ইবা তো গম ন দিলে ইবা গরুত্তু আরো হারাফ ন না? ইনরে গরুত্তু আরো হারাফ হইয়ে দে আল্লাহ, কোরআন শরীফর মাঝে بل هم أضل হইয়ে দে। এতাল্লা মাইয়াফুয়াইনদরে কোরআনে যেভাবে দেহাই দিয়ে, এভাবে গরত দইলে হইজ্জা অইবো না? আচ্ছা, হন উগ্গুয়া মাইয়াফুয়ারে বুঝাইয়ে না। মারে দে উনি, এই ঘরর আল্লাহ নারাজ অইবো। এন গইল্লে বলে তুই আল্লাহর হাছে ধরা হাবি। এন তেন হই বুঝাইলে মাইয়াফুয়াইন গম অই যাগই, হাঁদি ফেলাইবো আরো। ইয়ান ন গরে, এই সালাম কানুন ইউডি, মারি ফেলাইয়ুম এন হই, মারি দি ফেলাই দে গুসা। বাগুলা বানাই ফেলাই একবার মারিয়রে। এডে কি ওয়াজ গরার দে? এতল্লা না গজব আইয়ে, এতল্লা মরত মলই অক্কলে কেন গরে? হইলে ওয়াজ গরিবো। ওয়াজ গরি দিয়ে তো গম অই গিয়ে, এডে কি গরা ন ফরে? বিছান ছিরা গরা ন ফরে, ওয়াজত গম অই গিয়ে তো, আর মলই বউরে ন মারো। তো মাইনষে কি হয়? হয়তো মলই অক্কল বউ মাঙ্গুয়া, বউ ন ফিডে। মলই অক্কল কি আসলে বউ মাঙ্গুয়া দে নাকি কোরআন মানে দে? তুইও মানিস না, তোর ঘরে মারা ন ফরিবো তো। এতল্লা আল্লাহ পাক পরওয়ারদিগার আলমে আঁরা ফত্যেকজনরে কোরআনে যেন হইয়ে, এন গরি চলি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। ওয়াজ হাজিরি চলিবো। ইয়া ওয়াজ হাজিরি লই ফেলাই কিন্তু 2 মিনিটর ভিতর। কেন? আদম আলাইহিস সালাতু ওয়াস সালামরে কি দি বানাইয়ে হইলাম? হাই ফেলাইয়ে ওয়া। কি দি বানাইয়ে? লাম্বা হ আত আছিল? 140 আত? 100 হ আত? 20 আত। ফাতারি হ আত আছিল? 6 আত হইয়ে এখন গইয়া। 14 আত, হ আত? 14 আত। আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইয়েরে কিয়ত দুরাই দিয়ে, কিয়ত গলাই দিয়ে? জন্নতত। জন্নতত গলাই দিয়ে হাওয়া আলাইহাস সালাতু ওয়াস সালামরে হনে বানাইয়ে? আল্লাহ বানাইয়ে। হাওয়া আলাইহাস সালাতু ওয়াস সালামরে হ পর্দার ভিতরত্তুন বানাইয়ে? তিন পর্দার ভিতরত্তুন। 1 নম্বর পর্দা চাম, 2 নম্বর, 3 নম্বর হাড্ডির টুয়ল। এনে, এডে কিয়ল্লা কিয়ল্লা বানাইয়ে হদ্দে এডে এক্কান হই দুয়া, তিন পর্দার ভিতরত্তুন কা বানাইয়ে, পর্দার ভিতর তাইবল্লা হইয়ে দে আল্লাহ। কিয়র ভিতর তাইবল্লা? মাইয়াফুয়াইনদরে হডে যাইতে হইয়ে আল্লাহ? পর্দার ভিতর। পর্দাত্তুন জরুরতান নেলা ফইল্লে শরত হউয়ান? ফাঁচ্চান। 1 নম্বর, স্বামীর এজাজত। 1 নম্বর, স্বামীর এজাজত। 2 নম্বর, পর্দা। 3 নম্বর, খুশবু লাগাই ন ফারিবো, খুশবু লাগাই ন ফারিবো। 4 নম্বর, রাস্তা হাম ন অওয়া ফরিবো। 5 নম্বর, মরতফুয়াইন্দর লই ডলাডলি অয় they N জাগা ন অওয়া ফরিবো। হনে? পাঁচসান। চঁরি গরা ফইল্লে আরেক্কান শরত লাগা ফরিবো, ইয়ান কি হইলাম? ঘরর মাঝে হামইন্না ন থাকা ফরিবো, ঘরর মাঝে হামইন্না ন থাকা ফরিবো। ইয়ার বাদে কি হইলাম হন চাই? কেন হইলাম? ফর্দা গরেদ্দে এডে বুরহা হন্নু গাত দিতে হইলাম? লাম্বা বুরহা। লাজ ন ফাইলে কয় শত টিক্কা ওয়া? 900 টিক্কা ওয়া, তো মনত আছে, মাশাআল্লাহ। হ্যাঁ, 900 টিক্কা ওয়া। ইয়ার বাদে হইলাম দে, জন্নতর মাঝে ঘুরেদ্দে সমর মাঝে কি উলা হাইয়ে? গুন্দুম উলা হাইয়ে, গুন্দুম উলা হাইয়ের নে, লামিবার সমর মাঝে আল্লায়ে বুঝ দিলে কি আইবো হইয়ে? হেদায়তর সিঁড়ি। হেদায়তর সিঁড়ি মানিলে দুনিয়াতেও শান্তি নাই, আখেরাতে তো অশান্তি নাই। দুনিয়াতে ডর নাই, আখেরাতে তো ডর নাই। এডে ভিতরত্তুন এক্কান হতা হই দে, ঘরর মাঝে জিম্মাদার হন বলে হই আল্লাহ? স্বামী। স্বামীরে জিম্মাদার বানাইয়ে দে হয়ান হারণে? দিয়ান হারণে। 1 নম্বর, হাইবেলে, মরতফুয়াইন্দরে আল্লায়ে স্বামীরে ফজিলতওয়ালা বানাইয়ে দে তল্লা। 2 নম্বর, মরতফুয়াইন্দে টিঁয়া হরচ গরে দে তল্লা। ইয়ার বাদে নেককার মাইয়াফুয়ার সিফত হয়ান হইলাম? দিয়ান। 1 নম্বর, হাইবেলে, হতা মানইন্না অইবো, কি মানইন্না অইবো? হতা মানইন্না। হজনর হতা হইলাম? 1 নম্বর হার? আল্লার। 2 নম্বর স্বামীর। স্বামীর জ্ঞান শরীয়তর ভিতরে তাইলে মানিবো, নইলে ন মানিবো। 2 নম্বর সিফত কি হইলাম? হেফাজত গরইন্না অইবো। হেফাজত হয়ান জিনিস? তিন্নান। 1 নম্বর গার হেফাজত, 2 নম্বর মালর হেফাজত, 3 নম্বর ফুয়াইন সাইন্দর হেফাজত। হয়ান তিন্নান। ইয়ার বাদে বদকার মাইয়াফুয়াইন হইজ্জা বাজাইলে ট্যাবলেট হওয়া? পাঁচুয়া হইতো চার, এডা না। পাঁচুয়া হইতো চার দিয়া। ছউয়া, ছউয়া, 1 নম্বর ট্যাবলেট হ পাওয়ারি? 250 পাওয়ারি, ইবা কি? ওয়াজ, ওয়াজ গরিবো, বুঝাইবো। 2 নম্বর ট্যাবলেট 500 পাওয়ারি, ইবা কি? বিছান, প্যারাসিটামল হইতো চার দিয়া। দেখো না কি অবস্থা? হ্যাঁ, বিছান জিরা গরিবো। প্রায় 10 দিন, 15 দিন গরিবো। ইয়ার বাদে তো গম ন অইলে অ্যান্টিবায়োটিক ইবা কি? মারিবো। মারিবাল্লা শর্ত হয়ান? ন ফাড়ে ফান, ন ভাঙ্গে ফান, মুখ চাই ন মারি, মুখ চাই ন মারি। ইয়ার বাদে তো গম ন অইলে হন হসপিটালত? ব্র্যাকর হসপিটালত। ইয়ান কি? ন মাতে, ব্র্যাক হর। ব্র্যাক নাকি? ইয়ান কি? মুরব্বি ঠিক গরিবো। দুই ঢাকত্তু দুয়া, মুরব্বি ঠিক গরিবো। তো গম ন অইলে ফালাং হসপিটালত, ইয়ান কি? তালাকর রুটি উগ্গুয়া দিবো। তো গম ন অইলে আলফুয়াদত নিবো, ইয়ান কি? 2 নম্বর তালাকর রুটি দিবো। তো গম ন অইলে কি out? Get out. বুইজ্জো ফাল্লা? এদ্দুর হই দিলে ওয়াজ। আল্লাহ পাক পরওয়ারদিগারে আলম, আরেগ্গুয়া হাদিস হইয়্যিলাম, ইবা হইন তরি, ইনশাআল্লাহ আরেক দিন আইলে হাদিস ইবা লই ইয়ান তুলতি হইয়্যুম দেরি ওয়াজ। আল্লাহ পাক পরওয়ারদিগারে, আরেক দিন আইলে মানে হুজুর ইয়া বাইল দিয়া, আরেক দিন ডাকিবল্লা বাইল দিদ্দে ন, আরেক দিন হনো দিন আল্লাহর হুকুম অইলে এরি। আল্লাহর হুকুমর বাইরে কেউ ফারিবো না? আল্লাহর হুকুম হনো দিন আইলে ইনশাআল্লাহ ইয়ান তুলতি শুরু অইবো ওয়াজ। আল্লাহ পাক পরওয়ারদিগারে আলমে আঁরা ফত্যেক জনরে যা কিছু হইলাম, ইন মজিন শুরু শেষ সহি সহি যা অইয়্যে, ভুল অইয়্যে they in বাদ দি, আল্লাহ আঁরা বেক্কুনরে আমল গরি ফারিবাল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين.